ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިދަންފަޅީގެ މަސައްކަތް މި ފެށުނީ. މިދަންފަޅީގެ ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި މިއަދު ހުޅުމާލޭ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ ޝަމްހީދު ހުށަހަޅުއްވާފައިވާ މޯލްޑިވްސް ޕާލް ރެސިޑެންސް ޕްރޮގްރާމާ ބެހޭ ގަރާރާ ބެހޭ ގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުންވީ. މި ހުށަހަޅުއްވާފައިވާ ގަރާރުގެ އިބާރާތްތަކަށް ބެލިކަމަށް ވިޔަސް، މީ ވަރަށް ހަމަނުޖެހޭ، ދެކޮޅު ނުޖެހޭ ގޮތަކަށް އޮތް ޤަރާރަކަށް ވާތީ. އާދެ، މި ޤަރާރުގެ ފުރަތަމަ ޕެރެގްރާފްގަ މި ބަޔާން ކުރައްވާފަ ވަނީ، ޕާލް ރެސިޑެންސީ ދޫކުރުމަށް ސަރުކާރުން އެކުލަވާލާފަ ސިޔާސަތަކީ، ހަމަ ޖެހިގެން އަނެއް ފޮޅުވަތުގަ މިވަނީ ކުރިއަށް ގެންދާ ޕްރޮގްރާމަކަށް ވާތީ. އެހެންވީމާ، ސިޔާސަތެއްތޯ، ޕްރޮގްރާމެއްތޯ، މީ ހިނގާ ކަމެއްތޯ، މީ ވުޖޫދު އޮތް ކަމެއްތޯ ދޭތެރޭގަވެސް އަޅުމެން އެބަ ޖެހޭ ސުވާލު ކުރަން. އާދެ، މިއަދު ތަންކޮޅެއް ކުރިން މެމްބަރު ފާހަގަ ކުރެއްވި މި ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރެޒިޑެންޝަލް އެޑްރެސްގަ މިކަމާ ބެހޭ ގޮތުން ޤާނޫނެއް ފަރުމާ ކުރަމުންދާނެ، ކުރާނެ ވާހަކައާ މަޖިލީހަށް ހުށަހަޅާނެ ވާހަކަ ބަޔާންކޮށްފަވާކަން. އަދި މިހާރު އަޅުމެންނަށް މި އިނގޭ މައުލޫމާތު އިނގޭ ގޮތުގަ ޕާލް ރެސިޑެންސީގެ ނަމުގަ ޕްރޮގްރާމެއް ތައާރަފް ކުރުމަށްޓަކާ ހަދަން ޖެހޭ ޤާނޫނު ހެދުމަށް އައްޔަން ކުރެވުނު ކޮންސަލްޓަންޓެއްގެ ވާހަކަ މި ދައްކަނީ. އެ ކޮންސަލްޓަންސީގެ ދަށުން އެ ދެމުންދާ ޚިދުމަތްތަކުގެ ތެރޭގަ އެ ޤާނޫނު ފަރުމާކުރުމާ، އެ ޤާނޫނު ވިސާ ދޫކުރާނެ ހަމަތަކާ، ހަމަ މީހުންނާ އެ މީހުންގެ ޝަރުތުތައް ކަނޑައެޅުމާ އެކަންކަން ބެލުން ހިމެނޭ. އެހެންކަމުގައި މީ ކުރިއަށްދާ ކަމެއް ނޫން. އަދި އެ ޤާނޫނު މަޖިލީހަށް އައިއްސަ މަޖިލީހުގަ، އެ މަޖިލީހުން ފާސްކުރާ ގޮތެއްގަ އޮތީ މިކަން ކުރިއަށް ދާނީ. ދެން އަޅުމެން ވިސްނާލަން އެބަ ޖެހޭ އަޅުމެންގެ އިޤްތިޞާދު ފުޅާކޮށް، އަޅުމެންގެ ޓެކްސް ބިންގާ ފުޅާކުރުމަށްޓަކާ އަޅުމެން އާ ކަންތައްތަކުގެ ތެރެއަށް ދާން އެބަ ޖެހޭ. އަޅުމެންގެ އިޤްތިޞާދުގެ މައިގަނޑު މި ކަމަކަށް މިއޮތީ ޓޫރިޒަމް. ޓޫރިޒަމް ކޮންމެ އަހަރަކުވެސް މި އިތުރުވަމުންދަނީ، ކުރިއަރަމުންދަނީ ނިސްބަތުން ވަރަށް ކުޑަ ޕަސެންޓޭޖެއް. އާދެ، 5% ނޫނީ، 4% ނޫނީ، 6%. އަދި މަސްވެރިކަމުގެ ސިނާއަތް އޮތީ އެއަށްވުރެ ވެސް ދެރަވަރުކޮށް. އެހެންކަމާއެކު އަޅުމެންނަށް އާމްދަނީ ވަންނާނެ އިތުރު ގޮތްތައް އަޅުމެން އެބަޖެހޭ ހޯދަން. އެގޮތަށް ހޯދުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މަސައްކަތެއް މި މަސައްކަތަކީ. އަދި މީގަ މިކަހަލަ ރެސިޑެންސީ ޕްރޮގްރާމްތަކަކީ ބޭރު ޤައުމުތަކުގަ ވަރަށް ކާމިޔާބު ކަމާއެއްކޮށް ހިންގާފައިވާ ޕްރޮގްރާމްތަކެއް. ބޭރު ފައިސާ މައްސަލަ ހައްލުކުރުމަށް ބިދޭސީން އިންވެސްޓަރުން ގެނެސް، ބިދޭސީ އިންވެސްޓްމަންޓްތައް، ފޮރިން ޑިރެކްޓް އިންވެސްޓްމަންޓް އިތުރުކުރުމަށްޓަކާ މި ޕްރޮގްރާމަކީ ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއް. ސަރުކާރަށް އެޕްލިކޭޝަން ފީ، ރެސިޑެންސީ ރިނިއުއަލް ފީ އަދި އެހެން ލީސް ފީތައްވެސް ލިބޭނެ. އަދި އިމާރާތްކުރުމުގެ ދާއިރާ، ޓޫރިޒަމް ދާއިރާ، ފައިނޭންސް ދާއިރާ، ޤާނޫނީ، ހެލްތް އަދި އެހެނިހެން ދާއިރާތަކުގެ ވަޒީފާގެ ފުރުސަތުތައް އިތުރުވެގެން ދާނެ. ދިވެހިރާއްޖެއަކީ ލަގްޒަރީ އިންވެސްޓްމަންޓް އަދި ރެސިޑެންސީ ޑެސްޓިނޭޝަނަކަށް ބަދަލުކުރުމަށްޓަކާ ދުރު މުސްތަޤްބަލުގަ މީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް. އަދި މިކަމާ ބެހޭ ގޮތުން މި ޤަރާރުގަ ބަޔާންކޮށްފައި ހުރި ކަންތައްތަކަކީ ހަމަ އެއްވެސް ހަގީގަތެއް ކަމެއް ނޫން ކަމަށް ދަންނަވަން ޖެހެނީ. އެއީ މީ މިހާރު ކުރަމުން ހިނގަމުންދާ ކަމަކަށް ނުވާތީ. މީ މިކަން ރޭވުމަށްޓަކާ ބަޔަކަށް ކޮންސަލްޓަންސީ އެގްރިމެންޓެއް ކޮށްގެން އެ މަސައްކަތް ކުރެވެމުން މިދަނީ އެ ޤާނޫނު ފަރުމާ ކުރުމާ މި މުއައްސަސާތަކުގެ ދައުރަކީ ކޮބައިކަމާ މިކަން އެންމެ ރަނގަޅަށް ކުރެވޭނެ ގޮތަކީ ކޮބައިކަން. ދެން މިކަހަލަ ރެސިޑެންސީ ޕްރޮގްރާމްތައް ހިންގާ ގައުމުތަކުން ބަލާލާއިރުގަ މި ވަރަށް ކާމިޔާބު ކަމާއެކު މި ހިންގާފައި ހުރި އެތައް ގައުމެއް އެބަހުރިކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. އޭގެ ތެރޭގަ މެލޭޝިޔާގެ، މެލޭޝިޔާ މައި ސެކަންޑް ހޯމް ޕްރޮޖެކްޓަކީ އޭގެ ލާމަސީލު ނަމޫނާއެއް. އަދި އެ ޕްރޮޖެކްޓްގެ ދަށުގަ މިހާރުވެސް 58,000 މީހުން އޭގެ ދަށުން ވިސާ ނަގައިގެން މެލޭޝިޔާގަ ދިރިއުޅެމުން އެބަ ގެންދޭ. އެ 58,000 މީހުން ތެރެއިން ޕްރައިމަރީ މި ވިސާ ހޯލްޑަރުން ގޮތުގަ ހިމެނޭ 42,000 މީހުން އެ ރަށުގެ ބޭންކްތަކުގަ ބަހައްޓާފައި ހުރި ޑިޕޮޒިޓްތަކުގެ އަދަދު 4 ބިލިއަން ޑޮލަރަށްވުރެ އިތުރު. އެ މީހުން އެ ބަހައްޓާފައި ހުރި ޑިޕޮޒިޓްތަކުގެ ދެބައިކުޅަ އެއްބައި ފައިސާއަކީ ވަކި މުއްދަތެއް ވީމާ ރިއަލް އެސްޓޭޓަށް އިންވެސްޓް ކުރެވޭ މި އަނެއް އެޕާޓްމަންޓް އެއްޗެހި ގަތުމަށް ހަރަދު ކުރެވޭ އެއްޗެއް. އަޅުމެން ކަންބޮޑުވާކަށް ނުޖެހޭ މި އަނެއް ރާއްޖޭގެ ހައުސިންގެ އަގުތައް ބޮޑުވެގެން ހިނގާދާނެތީ މިކަހަލަ ވިސާއަކަށް ހުޅުވާލީމަ. ސަބަބަކީ އެ ގާނޫނުގަ ކަނޑައަޅާ ގޮތެއްގެ މަތިން ނޫނިއްޔާމުން އެމީހުން ރާއްޖެ ގެންނަ ފައިސާ އިމާރާތްތައް ގަތުމަކަށް ބޭނުމެއް ނުކުރެވޭނެ. އެހެންވީމަ ރައްޔިތުންނަށް މި ތަރައްގީ ކުރާ ސޯޝަލް ހައުސިންއާ ލަގްޒަރީ ހައުސިން އެކަންކަމަށް ބޭނުމެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެގޮތަށް ރަނގަޅަށް މެނޭޖް ކުރެވިގެން، ރަނގަޅަށް މި އަޅުމެން ހަދާ ގާނޫނެއްގެ ދަށުން ބާރު ލިބިގެން މި ކަންތައްތައް ކުރެވޭ ގޮތަށް ރަނގަޅު ކުރާ ހަދާ ޕްރޮގްރާމަކީ ހަމަ ވަރަށް ރަނގަޅު ޕްރޮގްރާމަކަށް ވާނެ. އެއީ އަޅުމެން އެއްގޮތަކަށްވެސް އެކަމާ ޖެހިލުންވެ ކަންބޮޑުވާން ޖެހޭ ކަމަކަށް ނުވާނެ. ދެން މި ގަރާރުގަ އޮވޭ އިނގޭތޯ މޯލްޓާގަ މިކަން މަނާވެގެން ދިޔަ ސަބަބު މިކަން ހުއްޓުވިއޭ. އާދެ، މޯލްޓާގަ އެކަން ހުއްޓަން މެދުވެރިވީ، މޯލްޓާއަކީ ޔޫރަޕިއަން ކޮމިއުނިޓީގެ ގައުމަކަށް ވާއިރު، ޔޫރަޕިއަން ކޮމިއުނިޓީގެ ގާނޫނުތަކާ ޚިލާފަށް މޯލްޓާއިން އެ ތައާރަފް ކުރީމަ. ޔޫރަޕިއަން ކޯޓުން އެގޮތަށް ހުކުމް ކުރީ، މޯލްޓާއިން އެކަން ކޮށްފަ އޮތީ ޔޫރަޕިއަން ޔޫނިއަންގެ ގާނޫނުތަކާ ޚިލާފަށޭ، އެމީހުން ސޮއިކޮށްފައި ޗާޓަރާ ޚިލާފަށޭ. އެހެންވީމަ އަޅުމެން މި މަޖިލީހުން ފާސްކުރާ ގާނޫނަކާ އެއްގޮތަށް ގާނޫނު ބާރު ލިބިގެން މި ތަންފީޒު ކުރެވިގެން ދިޔައިމަ އަޅުން ގަބޫލުކުރާ ގޮތުގަ އެކަހަލަ މައްސަލަތަކެއް ދިމައެއް ނުވާނެ. އަދި އެހެން ޕޯޗުގަލްއަށް ވެސް އިނގޭތޯ، ޕޯޗުގަލްގަ ވެސް 7 ބިލިއަން ޑޮލަރު މި އިންވެސްޓް ކޮށްފަ އެބަހުރި މިގޮތަށް ވިސާ ނެގި މީހުން. އެހެންވީމަ އަޅުމެންގެ ބޭންކުތަކުގަ އެމީހުންގެ ޑިޕޮޒިޓްތައް ބެހެއްޓިގެން، ރާއްޖެ އިޤްތިޞާދުގަ އެ ފައިސާ ހިމެނިގެން، ރައްޔިތުންނަށް ކުރެވުނު ލިބޭ ކަމަކަށް އަޅުމެން އެއްގޮތަކަށް ވެސް ހުރަސް އަޅާ އެކަން ހުއްޓާކަށް ވާހަކަ ދެއްކުމަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ ޤައުމަށް ހެޔޮއެދޭ ރައްޔިތަކު ކުރަން ވާނެ ކަމެއް ނޫން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާޢު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް ޕާލް ރެސިޑެންސް ޕްރޮގްރާމްގެ ނަމުގަ ބިދޭސީން ދިރިއުޅުމުގެ ދާއިމީ ހުއްދަ ވިއްކުމުގެ ސިޔާސަތު ވަގުތުން މެދުކަނޑާލުމަށް އަދި އެ ޕްރޮގްރާމާ ގުޅޭ އެންމެހާ އެއްބަސްވުންތައް މިހިނދުން މިހިނދަށް ބާތިލް ކުރުމަށް ގޮވާލާ، އެމްޑީޕީގެ ހުޅުމާލެ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު ހުށައެޅުއްވި ގަރާރަށް އަޅުން ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މީ އަޅުގަނޑަށް ހީވަނީ މީ އެބޭފުޅުންގެ ޕާޓީގެ ލީޑަރުންގެ ވިސްނުމާ ވެސް މުޅިން ހިލާފަށް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅުއްވާފައިވާ އިސްލާހަކާ ބޮޑަށް ވައްތަރީ. އެއީ ޕާޓީގެ ޗެއާޕާސަން އެބަ ތާއީދު ކުރައްވާ މި ޕްރޮގްރާމަށް. އެއީ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު. އެހެންވީމަ، ޕާޓީގެ ޗެއާޕާސަންއަކީ މިވަގުތު އިދިކޮޅު ލީޑަރު. އެހެންވީމަ، ލީޑަރުގެ ވިސްނުމާ ދެކޮޅަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއުޅެނީ، މި އަމިއްލަ މަސްލަހަތެއް އިސްކުރައްވަންހެން ބޮޑަށް ވައްތަރީ. އިއްޒަތްތެރި ރައީސް، މީ ރާއްޖޭގަ އަލަށް ކުރާ ކަމެއް ނޫން. 2015 ވަނަ އަހަރު ޕީޕީއެމްގެ ފުރަތަމަ ވެރިކަމުގަ ރައީސް ޔާމީން މިކަން ކުރެއްވީ ކޯޕަރޭޓް ރެސިޑެންސް ޕްރޮގްރާމްގެ ނަމުގަ. މިއަދުގެ އިޤްތިޞާދާ ބެހޭ ވަޒީރު އޭރުވެސް ހުންނެވީ މިކަން ހިންގުމަށް. ކޯޕަރޭޓް ރެސިޑެންސް ވިސާގެ ނަމުގަ މި އެ ޕްރޮގްރާމް ގެނައީ. އެ ޕްރޮގްރާމް ހިންގުމަށްޓަކާ އިމިގްރޭޝަން ގާނޫނަށް އޭރު ގެނެވިގެން ދިޔަ އިސްލާހެއްގެ ތެރެއިން. ރައީސް ޔާމީން ވެސް ވިދާޅުވީ މީ ވަރަށް ރަނގަޅު ޕްރޮގްރާމެކޭ، ދިވެހިރާއްޖެއަށް އިންވެސްޓަރުން އިތުރުކުރުމަށާ، މި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ފުޅާކޮށް، ބޭރުގެ ފަރާތްތައް ދިވެހިރާއްޖޭގަ އިންވެސްޓް ކުރުމަށްޓަކާ މި ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް. ވެރިކަން ކުރެއްވާފަ ހުންނެވި ރައީސެއް މިއަދުވެސް މިކަމަކާ ދެކޮޅެއް ނަހައްދަވާ. ރައީސް ނަޝީދު ވެރިކަން ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް ދެކޮޅެއް ނަހައްދަވާ. އަޅުގަނޑު ހިތަށް މިއަރަނީ ވެރިކަން ކުރެއްވުމުގެ ޝައުގުވެރިކަން ހުންނަވާ އިއުލާން ކުރައްވައިގެން އުޅުއްވާ ބޭފުޅަކު މިކަން ކުރުމުން އާ ދޭތެރޭ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނާލަން. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މީ ޑޮކްޓަރ ޝަމްހީދަށް ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރުމުގެ ފުރުސަތެއް ލިބޭ ދުވަހަކުން ކުރަން އެމަނިކުފާނު ބޭނުންފުޅުވާ ކަމަކަށްވާތީވެ، މިއަދު މިކަން ކުރައްވާތީވެ، އެކަމާ ކަންބޮޑުވެވަޑައިގެން އުޅުއްވާ ކަމަށް. އެއީ، އުފަން ޕާޓީން ވެސް މިކަމަށް ތާއީދު ކުރައްވާތީ. އިއްޒަތްތެރި ރައީސް، ޖެހިގެން އައީ އެމްޑީޕީގެ ދެވަނަ ވެރިކަން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ލީޑް ކުރެއްވި. އިތުރު ޑިސްކައުންޓްތަކަކާއެކު، އިއްޒަތްތެރި ރައީސް، އިތުރު ޑިސްކައުންޓްތަކަކާއެކީގަ ރެސިޑެންސް މި ވިސާގެ ޕްރޮގްރާމް އެމްޑީޕީން އިމިގްރޭޝަން ގާނޫނަށް އަނެއްކާވެސް ފޮޅުވަތެއް އިތުރުކޮށްލައިގެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔައީ. އިއްޒަތްތެރި ރައީސް، އެ ޕްރޮގްރާމުގެ ދަށުން އެންމެ އެދެވޭ ގޮތަށް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިއްޒަތްތެރި ރައީސް، އެންމެ އެދެވޭ ގޮތަށް މި ޕްރޮގްރާމް މީގެ ކުރީގެ ސަރުކާރުތަކަށް ހިންގިފަ ނެތި މިކަން މާކެޓް ނުކުރެވުން. މިކަން މި ޕްރޮގްރާމް މާކެޓްކޮށް އިޝްތިހާރުކޮށް މީގެ އޮޕޮޗުނިޓީ އިންވެސްޓަރުންނަށް ކޮންވިންސް ކޮށްދެވޭ ވަރަށް ސަރުކާރުތަކުން މަސައްކަތް ނުކުރެވުން އޮތުމުގެ ސަބަބުން. އިއްޒަތްތެރި ރައީސް، 2029 އޮގަސްޓް 2021 އިން ފެށިގެން ދޫކޮށްފައިވާ ވިސާގެ ޖުމްލަ އަދަދު 168. އެކްޓިވް ވިސާ 153 މިހާރުވެސް ދޫކުރެވިފައި ޕްރޮގްރާމް. ތަފާތު މި އަންނަ ގޮތަކީ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވީ ހޯހޯއޭ، އަދި ތިކަން ތި ކުރައްވަނީ ދިވެހި ރައްޔިތުންނަށް ސާފުވާނެ ގޮތަކަށް ނޫނޭ. ދިވެހި ރައްޔިތުންނަށް އެބަ ސާފުވާން ޖެހޭ ދިގު މުއްދަތަށް ދިވެހި ގައުމުގަ އުޅެން ވިސާ ދޫކުރާއިރު، މިކަންކަން އޮންނަން ވާ ގޮތް. އިއްޒަތްތެރި ރައީސް، މީ ހަމައެކަނި އިމިގްރޭޝަން ގާނޫނަކަށް ފޮޅުވަތަކަށް އަކުރެއްގެ ފިއްޔަށް ބަދަލުކޮށްގެން ކުރާ ވަރަށްވުރެން ފުޅާކޮށް ދިވެހި ރައްޔިތުންނަށް ފެންނަން އޮންނާން ޖެހޭނެ ކަމެއްކަމަށް ރައީސް މުއިއްޒު ގަބޫލުފުޅު ކުރައްވާ. ނިމިދިޔަ ރައްޔިތުން މަޖިލީސް ހުޅުވުމުގެ މި ޖަލްސާގަ ރިޔާސީ ބަޔާނުގައި އެމަނިކުފާނު އިއުލާން ކުރެއްވީ، މި މޯލްޑިވްސް ޕާލް ރެސިޑެންސް ޕްރޮގްރާމް އެމަނިކުފާނު އިއުލާން ކުރެއްވި. އިއްޒަތްތެރި ރައީސް، ދިވެހި އެއްވެސް ރައްޔިތަކު ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން. ދިވެހި އިޤްތިޞާދު ސިންދަފާތު ކުރުމަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންގުޅުއްވާ ސިޔާސަތެއް. ފަތުރުވެރިކަމަށް ބަރޯސާވެފަ އޮތް ގައުމުގެ އިޤްތިޞާދު އެހެން ދިމާތަކުން ނަފާވެރިކަން މި ގައުމަށް ހޯދުމަކީ ކުރަން ޖެހޭނެ ކަމެއްކަން އަޅުގަނޑުމެން ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން އެބަ ގަބޫލުކުރޭ. އިއްޒަތްތެރި ރައީސް، މޯލްޑިވްސް ޕާލް ރެސިޑެންސް ޕްރޮގްރާމުގެ ދަށުން ދިވެހި ރައްޔިތުންނަށް މިއަދު ޑޮކްޓަރ ޝަމްހީދުމެން ވިސްނަދޭން މިއުޅެނީ މީ ދިވެހި ރައްޔިތުކަން ދިނުމޭ. އިއްޒަތްތެރި ރައީސް، މި ޕްރޮގްރާމު ދަށުން ދިވެހި އެއްވެސް ދިވެހި ރާއްޖޭގެ މި ރަށްވެހިކަމެއް މި ވިސާ ދޭ އެއްވެސް ފަރާތަކަށް ލިބިގެނެއް ނުދޭ. އަދި ދިވެހި ދައުލަތުގެ ސިޔާދަތީ ހުރިހާ ބާރެއްގެ ފުރިހަމަ ކޮންޓްރޯލު އޮންނަ ގޮތަށް މި ނިޒާމް ބައްޓަންވެގެން މި ގޮސްވަނީ. އިއްޒަތްތެރި ރައީސް، ރިޔާސީ ބަޔާނުގަ ރައީސް މުޢިއްޒު އިޢުލާން ކުރައްވާފަ ފަދައިން އެހެން ސަރުކާރުތަކުން މިކަން ކޮށްފަވާ ގޮތާ ހިލާފަށް، މި ސަރުކާރުން މިކަން ކުރަން ވިސްނަވާ ގޮތަކީ ވަކި ހާއްސަ ގާނޫނެއް މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވައިގެން ކަމަށް. މި ގާނޫނު އަދި އަޅުގަނޑުމެންނާ ހަމަޔަކަށް ނާދޭ. މި ގާނޫނު އައުމުގެ މަގުމަތީގަ އުޅެނީ. އެހެންވީމަ މި ގާނޫނު ޑްރާފްޓިން މަރުހަލާގަ އޮންނައިރު އަދި މި ގާނޫނު މި އަންނަނީ ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް. ދިވެހި ރައްޔިތުން މިކަމުގަ ދެކޭ ގޮތެއް އަޅުގަނޑުމެން ޖެހޭ އެބަ ސާފުކޮށް ވިދާޅުވަން. ގާނޫނު އައީމަ އެ ގާނޫނުގަ ދިވެހި ރައްޔިތުން ކަންބޮޑުވާ ކަމެއް އޮތްކަމުގަ ވާނަމަ އެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތެއް. އެހެންނަމަވެސް އުފަންނުވާ ކަމެއް، އުފަންނުވާ ގާނޫނެއްގަ ހުންނާނެ ކަމަށް ގަބޫލުކުރޭ ކަންކަމާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކުމަކީ އެއީ ޒިންމާދާރު ކަމެއް ނޫން. ދެންމެ އަޅުގަނޑުގެ ކުރިން ވާހަކަފުޅު ދެއްކެވި ދިއްގަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރުވެސް އަދި މަހިބަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރުވެސް ފާހަގަކުރެއްވި ފަދައިން ދުނިޔޭގެ އެކި ގައުމުތަކުގަ މި ޕްރެކްޓިސް ކުރަމުންދާ ގައުމުތަކަށް މާލީ ގޮތުން ލިބޭ މަންފާތަކުގެ ވާހަކަ އެބޭފުޅުން އަލިއަޅުވާލެއްވި. ބެހެއްޓިފައިވާ ޑިޕޮސިޓްގެ ތެރެއިން އެ ގައުމުތަކުގެ މި މާލިއްޔަތަށް ކުރާ ހެޔޮ ރަނގަޅު އަސަރު އެބޭފުޅުން އެ ފާހަގަކުރެއްވި. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނު ވުޖޫދުވެގެން އަންނައިރު ފުޅާ ދާއިރާގަ އަޅުގަނޑުމެންނަށް މަޝްވަރާ ކުރެވޭނެ. މި ގާނޫނުގެ ބޭނުމަކީ އިއްޒަތްތެރި ރައީސް، އިންވެސްޓަރުން ރާއްޖެ ގެނައުމަށް އިތުރަށް ބާރުއެޅުމާ، އިންވެސްޓަރުންގެ އިތުބާރު ބޮޑުވުން. އިއްޒަތްތެރި ރައީސް، އަވަށްޓެރި ގައުމުތަކުގަ ހާއްސަކޮށް މެދުއިރުމަތީގަ ހިނގަމުންދާ ހަނގުރާމަ ކުރަމުންދާއިރު، ބައެއް ބޮޑެތި އިޤްތިޞާދުތަކަށް ވަމުންދާ އަސަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަޅުގަނޑުމެން ފަދަ ނާޒުކު އިޤްތިޞާދެއް އޮތް ގައުމެއްގަ އިންވެސްޓަރުންގެ ކޮންފިޑެންސް އިތުރުވާނީ މިފަދަ ޕްރޮގްރާމްތައް އިތުރުކޮށްގެން. އަދި އެބޭފުޅުންނަށް ބޮޑެތި ލުއިތައް ދީ، އޭގެ މަންފާ ދިވެހި ދައުލަތަށް އެންމެ އެދެވޭ ގޮތެއްގަ ކުރެވިގެންކަން އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، ދެން މި ގަރާރު ހުށަހަޅުއްވަމުން މިކަން ކުރިއަށް ގެންދިޔުމަށްޓަކާ ހަވާލުކުރޭ ކުންފުންޏާ ގުޅޭ ގޮތުން ވެސް ޑޮކްޓަރ ޝަމްހީދު ތަފާތު ދޮގު އިތުރުފުޅު ހައްދަވާފަ ވާކަން ހިތާމަޔާއެކު ފާހަގަކުރަން. މިފަދަ ދޮގުތައް ހައްދަވައިގެން އަޅުގަނޑު ކުރިން ވާހަކަފުޅު ދެއްކެވި ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވިދާޅުވާ ފަދައިން އަޅުގަނޑުމެންގެ ގައުމުގަ މަލްޓި ބިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓްތައް މީގެ ކުރިން އެމްޑީޕީގެ ނޭއްގާނީ ކަމުގެ ތެރެއިން އަޅުގަނޑުމެން އަތުން ބީވެގެން ގޮސްފައިވާކަން ދިވެހި ރައްޔިތުން ހެކިވާނެ. އިއްޒަތްތެރި ރައީސް، މޯލްޑިވްސް ޕާލް ރެސިޑެންސް ޕްރޮގްރާމްގަ ހެންލީ އެންޑް ޕާޓްނާސްގެ ދައުރަކީ ނުރައްކާތެރި ދައުރެއްކަމަށް ޑޮކްޓަރ ޝަމްހީދު ވިދާޅުވަނީ. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސް، މި ސިޔާސަތުތަކާ ގުޅޭ އެންމެހާ ނިންމުންތަކާ، ޝަރުތުތައް ކަނޑައެޅުމާ، އިންވެސްޓްމަންޓްތައް ފާސްކުރުމާ، އަދި ރެސިޑެންސީ ވިސާ ދޫކުރުމާ، ހިފެހެއްޓުމާ، ބާތިލް ކުރުމުގެ އެންމެ ފަހުގެ ނިންމުންތައް ނިންމުމުގެ ފުރިހަމަ އިހުތިޔާރު އޮންނަނީ އެފަރާތަކަށް ނޫން، އިއްޒަތްތެރި ރައީސް. އެ އޮންނަނީ ދިވެހި ސަރުކާރަށް. އެހެންވީމަ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ އެއްވެސް ކަމެއް މިކަމަކު އޮތްކަމަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. އިއްޒަތްތެރި ރައީސް، ގާނޫނު ވުޖޫދުވެގެން އަންނަ އިރުގަ އެއްވެސް ކަންބޮޑުމެއް ނޯންނާނެ. ދިވެހި ދައުލަތަށް ލިބޭނީ މަންފާ، ފައިދާ، މި ކުރަން ޖެހޭ ކަމެއް ކޮށްފަ އޮތް ކަމެއް. އެހެން ނަމަވެސް މިކަން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ބޭނުންފުޅު ވަނީ ވަކި ގާނޫނެއްގެ ތެރެއިން ވަރަށް ހާމަކަން ބޮޑު ގޮތުގަ ދިވެހި ރައްޔިތުންނަށް އެނގިގެން ދާން. ދިވެހި ދައުލަތުގެ ފަރާތުން ނުވަތަ ސަރުކާރުގެ ފަރާތުން މި ފޯރުކޮށްދޭ މި ޕާލް ރެސިޑެންސް ޕްރޮގްރާމްގެ ދަށުން ދެވޭ ވިސާޔަކީ ކިހިނެއް ދެވޭ އެއްޗެއްކަމާ، މީގެން އިންވެސްޓަރަށް ލިބޭ ފައިދާއަކީ ކޮބާކަމާ، ދިވެހި ދައުލަތަށް މީގެން ކުރާ އަސަރަކީ ކޮބާކަމާ، ދިވެހި ދައުލަތަށް މީގެން ލިބޭ ފައިދާއިން ދިވެހި ރައްޔިތުންނަށް އޮތީ ކޮން ފައިދާއެއްކަން. އެހެންވީމަ މިހާ ސާފުކޮށް ހިންގަންޖެހޭ ކަމެއް މި ދެނީ ދިވެހި ދިގު މުއްދަތަށް ދިވެހިރާއްޖޭގަ އުޅެވޭ ގޮތަށް އަޅުގަނޑުމެން ދޫކުރާ ވިސާއެއް ކަމަކަށް ވާތީވެ، މި ގާނޫނު އަންނައިރު އިއްޒަތްތެރި ރައީސް މިކަން މި އަޅުގަނޑުމެންނަށް ސާފުވެގެން ދާނެ. އެޕްލިކަންޓުންނަށް ރާއްޖޭގަ ބިން ގަނެ މިލްކު ކުރެވޭތޯ؟ ޑޮކްޓަރ ޝަމްހީދުމެން އުފައްދަމުން ގެންދާ ސުވާލެއް. އަބަދުވެސް އެމްޑީޕީން މިފަދަ ޕްރޮގްރާމެއް ގެންދާއިރު އެންމެ ބޮޑަށް ދައްކާ ވާހަކަޔަކީ ބޭރުގެ ފަރާތްތަކަށް ވިއްކާލަނީއޭ، ބިން ދެނީއޭ. މި ވިސާގެ ދަށުން ބިމެއް މިލްކެއް ނުކުރެވޭ، ނުގަނެވޭ އިއްޒަތްތެރި ރައީސް. މި ހަމަ އޮޅުވާލުމަށް އަނެއްކާވެސް އެއްކަލަ ފާފު މަޝްރޫއަށް މި ބޭފުޅުން ދައްކަން އުޅުނު ކަހަލަ ދޯހަޅި ވާހަކަތައް މިއަދު ދައްކަމުން ރައްޔިތުންގެ މެދުގަ އިތުރަށް ކަންބޮޑުވުންތައް އުފެއްދުމަށްޓަކާ ދޮގު އިލްޒާމްތައް ނުވަތަ ދޮގު ވާހަކަތައް ފަތުރަމުން ގެންދާ މަންޒަރު އަޅުންމެންނަށް މި ފެނިގެން މިދަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުން ދަންނަވާލަން ބޭނުންވަނީ މި ޕްރޮގްރާމް މި ވުޖޫދުވެގެން ނުވަތަ މި ގާނޫނު ވުޖޫދުވެގެން އަންނައިރު ވަރަށް ސާފުކޮށް ދިވެހި ރައްޔިތުންނަށް އެނގޭނެ ސަރުކާރުގެ ސިޔާސަތު، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި ޕާލް ރެސިޑެންސް ވިސާގެ މި ޕްރޮގްރާމްގެ ސިޔާސަތު ބައްޓަންވެގެން ދާ ގޮތް ދެފުށް ފެންނަ ހާމަކަން ބޮޑު ޕްރޮގްރާމެއްގެ ތެރެއިން ދިގު މުއްދަތަށް ރާއްޖޭގަ މި އުޅެވޭ ގޮތަށް އިންވެސްޓަރުންނަށް މި ރާއްޖޭގަ މި ވިސާ ލިބިގެންދާނެ ގޮތް އިރާދަފުޅު ކުރެއްވިޔާ މި ގާނޫނު ވުޖޫދުވެގެން އަންނައިރު އެނގިގެންދާނެ. މީ އެއްގޮތަކަށް ވެސް ކަންބޮޑުވުންތައް އެކުލެވިގެންވާ ގޮތަކަށް ބައްޓަން ކުރެވިގެން ވަގު ޑީލްތައް ހެދިގެން ހިނގޭ ޕްރޮގްރާމެއް ނޫން އިއްޒަތްތެރި ރައީސް. މިކަން އޮޅުވާލާ، މީގެ ނުރަނގަޅު މެސެޖު ދިވެހި ރައްޔިތުންނަށް މާ ކުރިން ދިނުމުގެ މަޤްޞަދުގަ ވަރަށް ހީލަތްތެރި ގޮތަކަށް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅިފައިވާ ގަރާރެއް. މި ގަރާރަށް އަޅުގަނޑުމެން ޕާޓީން ތާއީދެއް ނުކުރަން. އަޅުގަނޑު މި ގަރާރަށް ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުޞަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުޞަތު މިއަރުވަނީ ފޭދޫ ދާއިރާގެ، ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިހާރު މި ހުށަހެޅިގެންވާ ޝަމްހީދު އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާ ގަރާރަށް އަޅުގަނޑު ވެސް ހަމަ ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަން އެންމެ ފުރަތަމަ ވެސް. އެ ސަބަބަކީ މި މޯލްޑިވްސް ޕާލް ރެސިޑެންޓް މި ވިސާ ރާއްޖެ މި ދެވޭ ވާހަކަޔާ މި ވިސާ މި ދެނީ ނޭދެވޭ ގޮތެއްގަ ރާއްޖެ ގެއްލުން ވާ ގޮތަކަށް ކަމަށް ވިދާޅުވެ ދައްކަވާ ވާހަކަފުޅު އަޅުގަނޑު ހަމަ އެ ހަމަ ވަރަށް ބޮޑަށް ދޮގު ވާހަކައެއް ކަމަށް ގަބޫލުކޮށް، މި ވާހަކަތައް ދެއްކެވީތީ ހަމަ އެކަން ކުށްވެރި ކުރަން. ރާއްޖެ މިހާރުވެސް ހަމަ މި ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓްތައް ވަރަށް ބޭނުން. އެހެންވީމަ ކޯޕަރޭޓް ރެސިޑެންސް ވިސާ 2015 އިން ފެށިގެން ވެސް، މި 2015 އިން ފެށިގެން ރާއްޖޭގެ ތައާރަފްވެގެން ކުރިޔަށް އެބަދޭ މިހާރުވެސް. އެ ވިސާގެ ތެރެއިން ރާއްޖޭގެ މިހާރު ހިންގާ ރިސޯޓްތަކުގެ ތެރެއިން ހަމަ ގިނަ އަދަދެއްގެ ރިސޯޓްގެ އިންވެސްޓަރުން ދިގު މުއްދަތަކަށް 99 އަހަރަށް ނަގާފަ ހުރި ރަށްތައް ވެސް އެބަހުރި ހަމަ ބޭރުގެ އިންވެސްޓަރުން އަތުގަ މިހާރުވެސް. އެ ރާއްޖެ ވިއްކާލިއެއް ނޫން، އެ ރަށްތައް ވިއްކާ، އެ ގައުމު ވިއްކާލިސް ނޫން، އެ ބޭފުޅުންގެ އިންވެސްޓްމަންޓްތައް މިތާ ހުރީ. އެއީ މައްސަލައެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާނަމަ ކުރީގެ ސަރުކާރުތަކުން އެކަން ކޮށްފައިސް ނޯންނާނެތާ ގޮތަށް. ރާއްޖޭގެ ކިތަންމެ ފަޅެއް ހިއްކައިގެން ރަށްތައް ތަރައްގީކޮށް އިންވެސްޓް އެބަ ކުރޭ ދިގު މުއްދަތަކަށް ހަމަ އިންވެސްޓަރުން. އެހެންނަމަވެސް މިދިޔަ މި އަބަދުވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެމްޑީޕީ އިދިކޮޅުގަ އޮންނަންޏާ ރާއްޖޭގެ އިޤްތިޞާދަށް އެއްޗެއް ލިބެންޏާ އެ ނުލިބޭ ގޮތަށް ގެއްލުންވާ ގޮތަށް ވާހަކަ ދައްކަވާ ބައެއް އެބޭފުޅުންނަކީ. ހަމަ މިތާނގަ މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ތޯރިޤް ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުވެސް ހަމަ ހިމެނުނު ދައުރެއްގަ މި ގައުމަށް ބޮޑު އިންވެސްޓްމަންޓެއް ގާތްގަނޑަކަށް 2 ބިލިއަން ވަރަކަށް ޑޮލަރު ލިބެން އޮއްވަ އެ ގެއްލުން ރާއްޖެ ކޮށްލީވެސް އެމްޑީޕީން އޭރު ފާފުތޮޅު ނެލެންދޫގަ ފަޅެއް ސައުދީ އަރަބިއާއިން އިންވެސްޓް ކުރަން ހަމަޖެހިފަ އޮއްވަ ގައުމު ވިއްކާލީއޭ ކިޔައިގެން ފަޅު ވިއްކާލީއޭ ކިޔައިގެން. އޭގެ ފަހުން އެ ބޭފުޅުންގެ ވެރިކަމާ އައިސްގެން ކިތައް ފަޅުތޯ ދިނީ؟ ކިތައް ރަށްތޯ ދިނީ؟ ދިގު މުއްދަތަށް. އެހެންވީމަ މި ބޭފުޅުންގެ ވެރިކަމެއް ނެތިއްޔާ އަބަދުވެސް ގައުމުގެ އިޤްތިޞާދު ފުނޑާލުމުގެ ނަމުގަ. މިއަދު މި ރާއްޖެ ފޮރިން އިންވެސްޓަރުން އައިސްގެން ބޭރު ފައިސާ ލިބުނީމަ އެންމެ ބޮޑު ފައިދާ ކުރާނެ ޑޮކްޓަރ ޝަމްހީދަށް. އެކަމަ އެބޭފުޅާ މިއަދު މި ގަރާރު ނޫނިއްޔާ މި މައްސަލަ މިތަނަށް ވައްދައިގެން ވާހަކަ ދައްކާތީ އަޅުގަނޑު ހިތާމަ ކުރަން. އެސްޖޭ ކުންފުނީގެ ވެރިން އެއީ ޑޮކްޓަރ ޝަމްހީދަކީ. އަޅުގަނޑުގެ ރަށުގަ އެ ކުންފުނިން އަޅާ މި ސަރުކާރުން އިންވެސްޓް ކުރި ބޮޑު ސްކޫލެއް. ބޭރުގެ ދެމީހުންނާ ދެ ޓައްޕާ ހުންނަނީ ތާނގަ. 2 އަހަރު ވެއްޖެ މަސައްކަތް ކުރާތީ. މަސައްކަތް ކުރިއަށް ނުދޭ. ދެބުނާ ފައިސާ ނުދޭ. ފައިސާ ދީފަ ހުރީ. ލާރި ދީފަ ހުރީ. މަސައްކަތެއް ކުރިއަށް ނުދޭ. އެހެންވީމަ، ބިލެއް ވާހަކަ ދައްކާއިރު މަނިކުފާނު ކަންތައް ކުރާ ގޮތުގެ ވާހަކަ ދައްކަން ޖެހޭނެތާ. މަނިކުފާނު ބިލު ހުށަހެޅި. ނޫނީ ގަރާރު ހުށަހެޅި. އެހެން މަނިކުފާނު ކަންތައް ކުރާ ގޮތުގެ ވާހަކަ އަޅުގަނޑު ދައްކަން ޖެހޭނެތާ. މަނިކުފާނުމެންގެ ސަރުކާރެއް ނިމިގެން ދިޔައިރު، މިބާވަތު ކަންތައްތައް ކޮށްފަ މިގޮތަށް ކޮށް ބާ މިއަދު ރާއްޖޭގެ ރައްޔިތުންނަށް ލާބައާ މަންފާ ދުނިޔޭ ކޮން ކަމެއް؟ ދުނިޔެ މިސާ ސިންގަޕޫރު ބައްލަވާ، މަނިކުފާނު ދަތުރު ކުރައްވާ އެ ގައުމުތަކަށް. އަޅުގަނޑަށް އެނގޭ. ވިޔަފާރިވެރިއެއް ތީ. މެލޭޝިޔާ ވަޑައިންނަވާ، ޔޫރަޕް ގައުމުތަކަށް ވަޑައިންނަވާ، އިނގިރޭސިވިލާތާ ޔޫއެސް ވަޑައިންނަވާ، އެތަންތާނގަ ހުންނާނެ. ދުނިޔޭގެ ކޮލިޓީ ރަނގަޅު މޮޅު މުއްސަނދި ފައިސާ ތަނަވަސް މީހުންނަށް ވަކި ލިމިޓެއްގެ ތެރެއިން މި ބާވަތުގެ ވިސާ ދީފަ ހުންނާނެ ދިގު މުއްދަތަކަށް. އެއީ ގައުމަށް ފައިދާ، ރައްޔިތުންނަށް ފައިދާއަކަށްޓަކައި. އެއީ ގައުމު ވިއްކާލަން އަދި މި ދާއިމީ ވިސާއެއް ދީގެން ނޫނީ ރައްޔިތަކަށް ހަދަނީ އެއްވެސް ނޫން. މި މުޅިން ދޮގު ވާހަކައެއް މި ފަތުރަނީ. މި ބޭފުޅުން މި ހުރިހާ ކަމެއް ކުރަން މި ކޯޕަރޭޓް ރެސިޑެންޓް ވިސާ 2015 ވަޑައިން ނުދޭތޯ މި ރާއްޖޭގެ؟ ތިބޭފުޅުން އެ ވާހަކަ ދައްކާތޯ؟ ތިބޭފުޅުންގެ ސަރުކާރެއްގެ މިއިން ކަމެއް ކޮށްފިއްޔާ ވަރަށް އަތްޖަހާނެ، ވަރަށް މަރުހަބާ ވެސް ކިޔާނެ. އެހެނަސް މިއަދުގެ ސަރުކާރުން ހެޔޮ ރަނގަޅު ނިޔަތެއްގެ ކަންތައްތައް ކުރައްވާތީ ތިބޭފުޅުންގެ ދަހިވެތިކަން ވަރަށް ބޮޑު 2028އަށް. 2028ގެ ދަހިވެތިކަން ބޮޑު ވަރަށް ފެހުރެއްސެއްހެން ގައުމަށް އަނގަ ހުޅުވާލާ ތިއޮތީ ވެރިކަން ހޯދަން. ރާއްޖޭގެ ހުރިހާ ބޮޑެތި ކަނޑުތަކުގެ ފެހުރެހެން އަނގަ ހުޅުވާލާ އެމްޑީޕީ އޮތީ ވެރިކަން ބޭނުމެއް. އެހެން ދަހިވެތިކަމުގެ މިވާހަކަ ދައްކާނެ. އެކަމަކު ގައުމަށް ރައްޔިތުންނަށް ފައިދާ ހުރި ކަމެއް ކުރާތީވެ އެކަމާ ދެކޮޅު ތި ވަކާލާތު ކުރަނީ. މީ ވަރަށް ހިތާމަހުރި ކަމެއް. އަމުދުން މަނިކުފާނު ކަހަލަ ގައުމުގެ ވެރިކަމާ ބަގުޑި ބައްދާގެން ހުންނެވި ބޭފުޅަކު ގައުމަށް ގެއްލުން ދޭން މިގޮތަށް މި މަސައްކަތް ކުރުމަކީ އަޅުގަނޑު ހިތާމަކޮށް އެކަން ކުށްވެރި ކުރާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، މީ އާ ކަމެއް ނޫން. މި ރީޖަނުގަ ވެސް، ދުނިޔޭގަ ވެސް، އިސްލާމީ ގައުމުތަކުގަ ވެސް. މިސާލަކަށް މިތާނގަ ވާހަކަ ދެއްކި ޑުބާއިގަ ވެސް މިކަން މިހެން އޮންނަ ވާހަކަ ވިދާޅުވި. އެހެންވީމަ، ރާއްޖޭގެ 50 މިލިއަން ޑޮލަރު އިންވެސްޓް ކޮށް ކުރާ ފަރާތްތަކަށް ކޯޕަރޭޓް ރެސިޑެންޓް ވިސާ މިހާރު ވެސް އެބަ ދެވޭ. އަދި އޭގެ ތެރެއިން 2 މިލިއަން ޑޮލަރު ރާއްޖޭގެ ބެންކަށް 2 އަހަރު ދުވަހު ޑިޕޮޒިޓް ކޮށްފިއްޔާ ވެސް އެބަ ލިބޭ. އަދި މާލީ ސެކިއުރިޓީއެއްގެ ގޮތުގަ 1 މިލިއަން ޑޮލަރު އިންވެސްޓް ކުރާ ފަރާތްތަކަށް ވެސް އެބަހުރި ވިސާ ދީފަ. ކޮން ވާހަކައެއްތަ މި ދައްކަނީ މިއަދު؟ ބަލަ، ދިވެހި ސަރުކާރުން މި ބޭފުޅުން ނާޖާއިޒު ގޮތުގަ މި ކަންތައްތައް އަންނަ ސަރުކާރެއްގެ ނޫނީ ދެން އަންނަ ދައުރެއްގެ ޖީލެއްގަ ކޮށްފާނެތީ މިހާރުއްސުރެން ރައީސުލްޖުމްހޫރިއްޔާ މިކަމުގެ އެއްވެސް ކަހަލަ ނާޖާއިޒު ފައިދާ ނުނަންގަވަން ވެގެން މި މާލީ ނިޒާމުގެ ނޫނީ މި ނިޒާމު ރައްކާތެރިކުރުމަށްޓަކާ ދެއްވަން އުޅޭ ނޫނީ ހައްދަވަން އުޅޭ ގާނޫނުތަކާ ގަވާއިދުތައް މި ހައްދަނީ. އެހެންނޫން ކުރީގަ ހަމަ އޮއްގޮތަށް ބާއްވައިގެން ގެންދަން ވީތޯ؟ މިހާރު ދެވެން ނޫންތޯ؟ އެކަމު ހަރުދަނާ ނިޒާމެއް މިތާ ބާއްވަން ވެގެން. އެއްވެސް ބަޔަކަށް ރައްޔިތުންނަށް ނޭނގޭ ގޮތަށް ދެފުށް ނުފެންނަ ގޮތަކަށް ކަންތައްތައް ނުކުރެވޭނެ ނިޒާމެއްގެ ދަށުން މިކަން ކުރުމަށްޓަކާ މިހާރު ބިލެއް ޑްރާފްޓް ކުރެވިގެން މި މަޖިލީހުން ފޮނުވާ. އެހެންވީމަ، މިކަމާ ދެކޮޅަށް މި ބިލު އައިސްގެން ގާނޫނަކަށް ވެލުމުގެ ކުރީގަ އިއްޒަތްތެރި މެމްބަރު މީގެ ފާއިދާ ނަންގަވަންވެގެން، ނާޖާއިޒް ފާއިދާ ނަންގަވަންވެގެން ތި ދެއްކަވާ ވާހަކަތައް އަޅުގަނޑު ހަމަ ކުށްވެރި ކުރަން. އެކަން ހުއްޓާލައްވާ. ވެރިކަމަށް ވަޑައިންނަވަންޏާ ކެމްޕޭނުގަ އުޅުއްވާ ނޫނިއްޔާ ރައްޔިތުންނަށް ފެންނަ ގޮތަށް ރަނގަޅު ކަންތައްތައް ކުރައްވަންވީ ހުރިހާ ބޭފުޅުން ވެސް. އަޅުގަނޑަށް ވަރަށް ފެނޭ މި މަޖިލީހުގެ އެމްޑީޕީގެ މެމްބަރުންގެ ތެރޭގެ އިއްޒަތްތެރި މެމްބަރު ޣަފޫރު ވެސް އެބަ ހުންނެވި. އެ ބޭފުޅާއަކީ ވަރަށް އިޤްތިޞާދީ ގޮތުން އަދި މި ގައުމަށް ވަރަށް ފާއިދާ ހުރި މިކަހަލަ ކަންތައް ބިނާކުރެ ވާހަކަ ދައްކާ އެ ބޭފުޅާގެ ވާހަކަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުށަހެޅިގެން ކުރިއަށް ބަހުސް ކުރެވެމުން މިގެންދާ ގަރާރާ މެދު އެއްޗެއް ދަންނަވާއިރުގަ، އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކަށް ވިސްނާލަން އެބަ ޖެހޭ މި ގަރާރުގެ މައިގަނޑު މައުޟޫއަކީ ކޮބައިތޯ؟ މޯލްޑިވްސް ޕާލް ރެސިޑެންޓް ޕްރޮގްރާމްގެ ނަމުގަ ބިދޭސީންނަށް ދިރިއުޅުމުގެ ދާއިމީ ހުއްދަ ވިއްކުމުގެ ސިޔާސަތު ވަގުތު މެދުކަނޑާލާ، އެ ޕްރޮގްރާމާ ގުޅޭ އެންމެހާ އެއްބަސްވުންތައް ރައްޔިތުންގެ މަޖިލީހަށް ހާމަކުރުމަށް ސަރުކާރަށް ގޮވާލާ، އެކަމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށް ހުށަހަޅާފައި ގަރާރެއް. މި ގަރާރުގެ ސުރުހީ ކިޔާލީމާ، އެބަ ކޮންމެ ދިވެހި ރައްޔިތަކުވެސް ގަބޫލުކުރަން ޖެހޭ، މިކަން މިގޮތަށް ކުރުމަކުން ސަރުކާރަށް ވަނީ ކޮން ގެއްލުމެއްތޯ، ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަނީ ކޮން ގެއްލުމެއްތޯ، އަދި މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ވަނީ ކޮން ގެއްލުމެއްތޯ، ދިވެހި ރައްޔިތުންނަށް ވަނީ ކޮން ގެއްލުމެއްތޯ. ސަރުކާރުން ކުރަން އުޅޭ، ހިންގަން އުޅޭ ޕްރޮގްރާމެއްގެ ސައްހަ މައުލޫމާތު މި ރައްޔިތުންގެ މަޖިލީހަށް ދިވެހި ރައްޔިތުންނަށް ނޭނގޭތީ، އެ މައުލޫމާތު މިތަނަށް ގެނެސް، އެ މައުލޫމާތު އޮޅުންފިލުވާ ދެފުށް ފެންނަ ގޮތަކަށް ހާމަކުރުމަށް ޓަކާ، މި މަޖިލީހު މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ބަހުސް ކުރުމަށް ޓަކާ މި އެދިވަޑައިގަންނަވާފަ މިއޮތީ. އެމަ މިކަން ހުއްޓުވަން ސަރުކާރުން މަސައްކަތް ކުރާ ނަމަ، ނުވަތަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މިކަން ކުރިއަށް ނުދިނުމަށްޓަކާ މަސައްކަތް ކުރާ ނަމަ، އޭގާ އެބައޮތް، އޭގާ އިއްޒަތްތެރި ރައީސް، އޭގާ އެބައޮތް ގޯހެއް. ކީއްވެގެންތޯ މިކަން ދެފުށްފެންނަ ގޮތަކަށް ހާމަވިޔަ ނުދިނުމަށްޓަކާ ދެކޮޅު ހަދަނީ؟ ކީއްވެގެންތޯ އެކަމާ މި ދެކޮޅު ހައްދަވަނީ މި މައުލޫމާތު ރައްޔިތުންނަށް ހާމަވިޔަ ނުދިނުމަށްޓަކާ؟ ގޯހެއް އުޅޭބާ؟ އަޅުގަނޑުމެންނަށް މި ވެރިކަން ފެށުނީއްސުރެ ފެންނަމުން މިދަނީ، ލާރި ފައިސާ ދައުލަތަށް ހޯދުމަށްޓަކާ އެއްވެސް އުސޫލެއް ހަމައެއް ނެތި މަޝްރޫއުތައް ހިންގަން މަސައްކަތް ކުރަނީ. އެހެން ނަމަވެސް، މައިގަނޑު ގޮތެއްގާ މި ކުރާ ކަމަކީ މަޝްރޫއުތަކުގެ ނަމުގާ ވައްކަން ކުރަނީ. އިއްޒަތްތެރި ރައީސް، ހުޅުމާލޭގާ ފައިނޭންޝަލް ބޮޑު ސެންޓަރެއް ގާއިމް ކުރުމަށްޓަކާ ސައުދީ އަރަބިއްޔާއިން އަރަބީންތަކެއް ގެނެސް، ޝޭހުންތަކެއް ގެނެސް، ބޮޑު ޕްރޮޖެކްޓެއް އިއުލާން ކުރެއްވި. އެވަގުތު އަޅުގަނޑުމެން މި ގަރާރު ހުށައަޅާގެން، އޭގެ ގަރާރެއް ހުށައަޅާގެން ބަހުސް ކުރި ނަމަ ވެސް ވިދާޅުވާނީ އެއީ ގޯހެކޭ، އެއީ ދޮގެކޭ، އެއީ އޮޅުވާލުމެކޭ. އެހެން ނަމަވެސް ކަންވެގެން ދިޔައީ ކިހިނެއްތޯ؟ ދިވެހި ދައުލަތުގެ ބަޖެޓުން އެތައް ހާސް، އެތައް މިލިއަން ރުފިޔާއެއް އެކަމަށް ހަރަދު ކުރެވި، ދިވެހި ރައްޔިތަކަށް ލިބުނު ހަމަ އެއްވެސް ފައިދާއެއް ނެތް. ޑްރޯންތަކެއް ބައްލަވާގެންފި. އޭގެން ދިވެހި ރައްޔިތަކަށް ލިބުނު ފައިދާއެއް މޮޅެއް އިއްޒަތްތެރި ރައީސް ނެތް. ދައުލަތުގެ އެތައް މިލިއަން ޑޮލަރެއް އެކަމަށް ހޭދަކޮށްފި. ފުށިދިއްގަރު ފަޅު ހިއްކަނީ، ފުށިދިއްގަރު ފަޅު ހިއްކަނީ ދިވެހި ރައްޔިތުންނަށް ފައިދާއެއް ކުރުމަށްޓަކާ ކަމަށް ބުނެ، ފުށިދިއްގަރު ފަޅު ހިއްކަނީ އިއްޒަތްތެރި ރައީސް މިއަދު ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު މިހާރު މިއޮތް ގޮތުން، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު މިއޮތް ގޮތުން، ދިވެހިރާއްޖޭގެ ޑޮލަރުގެ ދަތިކަން މިހާރު މިއޮތް ގޮތަށް ބަލާއިރު، 800 މިލިއަން ޑޮލަރު ހަރަދު ކޮށްގެން ފުށިދިއްގަރު ފަޅު ހިއްކަނީ. އެއީ ކީއްކުރަން މިވަގުތު ކުރާ ކަމެއްތޯ؟ އޭގެން ކޮން ރައްޔިތަކަށްތޯ ފައިދާ ވަނީ އިއްޒަތްތެރި ރައީސް؟ މި ގަރާރަށް އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ، މި ގަރާރުގަ ހުރި ކަންތައްތަކަށް އަޅުގަނޑުމެން މި ބަހުސް ކުރަނީ. އަދި މި ގަރާރުގަ އެ ބުނާ މައްސަލަތަކަށް ހައްލެއް ހޯދަ ދޭނެ ކަމަށް ބުނާ ގާނޫނު ވުޖޫދުގަ ނުވެސް ނެތް އިއްޒަތްތެރި ރައީސް. އެ ގާނޫނު ވުޖޫދުގަ ނުވެސް ނެތީސް، ބޮޑު ޕްރޮޖެކްޓެއް ހިންގާލާ ހަމަ ސީދާ ވައްކަން ކުރުމުގެ ނަމުގަ އެކަން ކުރަމުން ދާތީ، އެކަމުގެ ކަންބޮޑުވުން އަޅުގަނޑުމެން ފާޅުކުރުމުގެ ގޮތުން ގަރާރެއް ހުށައަޅާ ދިވެހި ރައްޔިތުންގެ ސަމާލުކަމަށް ގެނައުމަށްޓަކާ ބަހުސް މި ކުރެވެނީ. އަދި އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ގަރާރުގަ މި ގޮވާލަނީ މި ދަންނަވާ ކަންތައްތައް، ހާއްސަކޮށް އިންވެސްޓްމަންޓް މެދުވެރިކޮށް، މި ދަންނަވާ އިންވެސްޓްމަންޓް މެދުވެރިކޮށް ރެސިޑެންޓް ދިނުމާ ގުޅޭ ފުރިހަމަ ގާނޫނު ރައްޔިތުންގެ މަޖިލީހަށް ގެނެސް ފާސްކުރުމަށް ފަހުގަ މެނުވީ މި ޕްރޮގްރާމް ކުރިއަށް ނުގެންދާނެ. ކޮބާތޯ އޭގަ މައްސަލަޔަކީ؟ ކޮބާތޯ އެ ގާނޫނު ގެނެސްގެން އެކަން ކުރުމުގަ އޮތް މައްސަލަޔަކީ؟ އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން މި ގޮވާލަނީ ހެންލީ އެންޑް ޕާޓްނާސް އާއި އެ ކުންފުންޏާ ގުޅުންހުރި ފަރާތްތަކާއެކު. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ނިޒާމީ ނިކުތާއަކަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، މި ޕްރޮގްރާމާ ގުޅޭ ގޮތުން އުފަން ނުވާ ކަންތައްތަކުގެ މައްޗަށް ވާހަކަ ދެއްކުމަކީ ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލުން. އެހެންވީމާ، ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އުފަން ނުވާ ގާނޫނެއްގަ ހުރެދާނެ ކަމަށް ގަބޫލުކޮށްފަ ދައްކާ ވާހަކަތަކަކީ އެއީ ޒިންމާދާރުކަން ވަރަށް ކުޑަ ވާހަކަފުޅުތަކެއް. އެއީ އެހެންވެ ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލުމަށްޓަކާ މި، އެހެންވީމާ އެ ގާނޫނާ ގުޅޭ ގޮތުން އެބޭފުޅުންގެ ކަންބޮޑުވުމޭ ކިޔާގެ ދައްކާ ވާހަކަ މުޅިން އަސްލާ ހިލާފު ވާހަކަ އިއްޒަތްތެރި ރައީސް. އެހެންވެ އަޅުން ސަމާލުކަމަށްޓަކާ މި ވާހަކަ މި ދަންނަވާލީ. ނިޒާމީ ނުކުތާއެއް ކަމަކަށް ބަލާ ނުގަންނަ. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދައްކަވާއިރުގަ މި ހަމަ މި ގާނޫނު ހަގީގަތުގަ އަންނާނެ މަޖިލީހެއް އައުމަށް ފަހުގަ މިކަންކަން ހިނގަމުން ދާނެ. އެހެންވީމަ، އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވަން. ރައީސް، އަޅުގަނޑު ނުދަންނަވަމޭ ތި ގާނޫނު ނާންނާނެ ވާހަކަ. އަޅުގަނޑު މި ދަންނަވަނީ ގާނޫނެއް ނެތި މިކަން ކުރާތީ އެކަމަށޭ އަޅުގަނޑުމެން މި ގޮވާލަނީ. އެ ގާނޫނު ގެނެސް، އެ ގާނޫނުގެ ހަމަ، އެ ގާނޫނުގަ ކަނޑައަޅާ ހަމަތަކުގެ އުސޫލުންނޭ، ހަމަތަކާ އުސޫލުތަކުގެ ތެރެއިންނޭ މިފަދަ ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދިޔަސް ގެންދަން ވާނީ. އަދި ހަމަ އެހެންމެ މިފަދަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދާއިރުގަ ދިވެހި ރައްޔިތުންނަށް މީގެން ލިބެނީ ކޯއްޗެއްކަން ދިވެހި ރައްޔިތުންނަށް އެނގެން ޖެހޭނެ. މި ދައްކަނީ ދިވެހިރާއްޖޭގެ ބިމުގެ ބައެއް. ބިމުން ތަންގަނޑެއް، ތަންގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ބޮޑު ބޭރުގެ ފަރާތްތަކަށް މި ދެނީ އިންވެސްޓް ކުރުމަށްޓަކާ ދީގެން އެ ފަރާތްތައް މެދުވެރިކޮށް، އެ ފަރާތްތަކުން އެ ބިންތައް ވިއްކާ ވާހަކަ. މިހާރު މިހާ ހިސާބުން މި ބިލަށް މިއަދަށް ކަނޑައެޅިފައިވާ ވަގުތު މި ހަމަވީ. ދެން އަޅުގަނޑު ދާނީ އެޖެންޑާ ނަންބަރު 7އަކަށް، 7.1، ސަރުކާރުގެ ފަރާތުން ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީ ހުށަހަޅުއްވާފައިވާ ފަޅުރަށާ ފަޅުކުއްޔަށް ދިނުމާ ބެހޭ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 48 މިނެޓް، ޕީއެންސީއަށް 2 ގަޑިއިރާ 21 މިނެޓް، އެމްޑީޕީއަށް 35 މިނެޓު، އެމްޑީއޭއަށް 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީއަށް 12 މިނެޓު، އެމްއެންޕީއަށް 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. މިހާރު މި ފުރުސަތު އަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން މުފީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ސަރުކާރުގެ ފަރާތުން މި ބިލު ހުށަހެޅުމުގެ ބޭނުމަކީ، މިހާރު އަމަލުކުރެވޭ ޤާނޫނު ނަންބަރު 20/98 ދިވެހިރާއްޖޭގެ ފަޅުރަށްރަށާ ބެހޭ ޤާނޫނަށް، ޤާނޫނު އުވާލާ ދިވެހިރާއްޖޭގެ ފަޅުރަށްރަށާ ފަޅުތައް އެކި ބޭނުންތަކަށް އެކަށައެޅުމާ، ކުއްޔަށް ދިނުމާ، ވަކި ބޭނުމަކަށް އެކަށައަޅާފަ ނުވާ ފަޅުރަށްރަށް ވަރުވާޔަށް ލިޔެދިނުމާ، އެފަދަ ފަޅުރަށްރަށާ ފަޅުތަކާ ގުޅޭ ހަރުދަނާ އުސޫލުތަކެއް ކަނޑައެޅުން. އާދެ، މި ބިލު ސަރުކާރުގެ ފަރާތުން ސްޕޮންސަ ކޮށްދެއްވީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް ހަމަ ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކީގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ބިލަކީ ރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމު އިތުރަށް ހަރުދަނާކޮށް، ރަށްރަށުގެ އިޤްތިޞާދީ މިނިވަންކަން ކަށަވަރުކޮށްދިނުމަށް މި ސަރުކާރުން އެޅި އިންގިލާބީ ފިޔަވަޅެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެން. ހަމަ އެއާއެކީގަ ކައުންސިލްތަކުގެ އިޤްތިޞާދުގަވާ ރަށްރަށާ ފަޅުރަށްތައް އެރަށެއްގެ ތަރައްގީއަށް އެންމެ ފައިދާހުރި ގޮތަކަށް އެކަށައަޅާ އެތަންތަނުން ނަފާ ހޯދުމުގެ ފުރިހަމަ ބާރު ކައުންސިލްތަކަށް ދިނުމަކީ މަރުކަޒީ ސަރުކާރަކަށް ބަރޯސާ ނުވެ، އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަށް ރަށްރަށަށް ހުޅުވާލެވިގެންދާ ފަހި ދޮރެއްކަމުގައިވެސް އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް ދެކެން. ހަމަ އެއާ އެކީގަ މީގެ ސަބަބުން ކައުންސިލްތަކަކީ ހަމައެކަނި އިދާރީ މަސައްކަތްކުރާ ތަންތަނުގެ ބަދަލުގަ އިޤްތިޞާދީ ގޮތުން ބާރުވެރި އުފެއްދުންތެރި ލޯކަލް ގަވަރމަންޓްތަކަށް ބަދަލުވެގެން ދާނެކަން ކަށަވަރުކަން މީގެން ލިބިގެން އެބަދޭ. މީ ލާމަރުކަޒީ އުސޫލުން އިޤްތިޞާދު ބައްޓަންކޮށް، މުޅި ރާއްޖެ ފާގަތިކަން ގެނައުމަށް މި ސަރުކާރުން ކުރާ އިޚްލާޞްތެރި މަސައްކަތުގެ ނަތީޖާއެއްގެ ގޮތުގަވެސް މި ބިލުން ވަރަށް ޞަރީޙަ ޢިބާރާތުން އެބަ ހާމަވެގެން ދޭ. އެހެންކަމުން މި ބިލަކީ ރަށްރަށުގެ ތަރައްގީގެ ބާރުވެރިކަން އަތޮޅުތަކަށް ބަހާލާ، ހަގީގީ މާނާގަ ރައްޔިތުންގެ ގާތުން ވެރިކަން ކުރުމަށް ފަހިކޮށްދޭ ޒަމާނީ އަދި ޝައުގުވެރިކަން އުފައްދާ ނިޒާމެއްގެ ގޮތުގަވެސް އަޅުގަނޑަށް މި ބިލުގެ ފުރިހަމަކަން ފާހަގަވެގެން ދޭ. ހަމަ އެއާ އެކީގަ މި ބިލުގެ ދަށުން ތައާރަފް ކުރެވޭ އިންސާފުވެރި ކުލީގެ ނިޒާމު، ކުލީގެ ނިޒާމަކީ ދައުލަތުގެ ވަސީލަތްތައް ބޭނުންކުރުމުގަ މީގެ ކުރިން އޮތް ބޭއިންސާފު އުސޫލުތައް ނިމުމަކަށް ގެނެސް ހަމަހަމަކަން ޤާއިމު ވެގެން ދާނެ ބިލެއްގެ ގޮތުގަވެސް އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރުގެ ވިސްނުމަކީ ދައުލަތުގެ ބިމާ ފަޅަކީ އަގުބޮޑު މުދަލަކަށް ވާއިރު، އެއިން ލިބޭ އާމްދަނީއަކީ ދައުލަތުގެ ބައިތުލްމާލަށް އެންމެ ފައިދާ ހުރި ގޮތުގަ ވަންނަ އެއްޗަކަށް ހެދުން. ހަމަ އެއާ އެކީގަ މީ ނުފޫޒުގަދަ މަދު ބައެއްގެ މުށުތެރޭގަ އޮތް ބާރު އިންސާފުގެ ތަރާދުން ކިރާ، ދައުލަތުގެ މުއްސަނދިކަން ހުރިހާ ދިވެހިންގެ ހައްގެއްގެ ގޮތުގަ ކަށަވަރުވެގެން ދާނެ ބިލެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ، މިއިން ކޮންމެ ބިލަކަށްވެސް އަޅުގަނޑުމެންގެ ވާދަވެރިން ވަރަށް ފާޑު ކިޔާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިއަދުގެ ސަރުކާރުން މި ނިޒާމުގެ ތެރޭގަ މި ކުރެވިގެންދާ ކަންކަމަކީ، ގައުމާ ރައްޔިތުންނަށް މިކަން ކުރެވިގެންދާނެ ބިލެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފަޅުރަށްރަށާއި ފަޅުތައް ކުއްޔަށް ދިނުމުގެ ގާނޫނު ހުށަހެޅިގެން މި ދާއިރު ހަގީގަތުގަ އަޅުގަނޑުމެން މިކަންކަމަށް ވަރަށް ބޮޑަށް އެބަ ވިސްނަންޖެހޭ. އަޅުގަނޑުމެންގެ ރަށްތައް، އަޅުގަނޑުމެންގެ ފަޅުރަށްތައް، ފަޅުތައް މިހާތަނަށް ދެމުން މި އަންނަނީ ހެދިފަވާ ގަވާއިދެއްގެ ދަށުން. އެހެންނަމަވެސް މިއަދު މި ސަރުކާރުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކީ މި ކަންކަން ހަރުދަނާކޮށް، ގާނޫނަކަށް މިފަދަ ކަންކަން ގެނެސް ގާނޫނުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް މިކަން އެނގޭ ގޮތަށް ހަމަހަމަކަން ކަށަވަރު ކުރެވިގެން މިފަދަ ކަންކަން ކުރުން. ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެން މިއަދު ބަހުސްކުރަމުން މިދަނީ ފަޅުރަށާ ފަޅު ކުއްޔަށް ދިނުމުގެ ގާނޫނެއް، އެ ގާނޫނު ވުޖޫދު ކުރުމުގެ މަސައްކަތް. އާދެ، އަޅުގަނޑުމެން ފަޅުރަށްތައް ކުއްޔަށް ދިނުމުގަ މިއަދާ ހަމައަށް މި ގެންގުޅޭ ހަމައެކަނި ޕޮލިސީއަކީ، އެންމެ މުއްސަނދި މީހާ ނޫނީ އެންމެ އަގުބޮޑުކޮށް ފަޅުރަށުގެ ކުލި ހުށަހަޅާ މީހާޔަށް އެ ރަށްތައް ލިބޭނެ ނިޒާމެއް ހަމަޖެއްސުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ވިސްނުންތެރިކަން އެބަ ބަދަލު ކުރަން ޖެހޭ މެދުފަންތީގެ ވިޔަފާރިވެރިންނަށްވެސް ރިސޯޓް ވިޔަފާރިއަށް ނޫނީ އިންޑަސްޓްރިއަލް މަސައްކަތަށް ފަޅުރަށްތައް ލިބޭނެ އިންތިޒާމެއް ހަމަޖެއްސޭނެ އުސޫލެއް ގާއިމް ކުރަން. އާދެ، ހަމަ މިއާއެކު އަޅުގަނޑުމެން މިފަދަ ގާނޫނަކަށް ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް އާއްމުވެގެން ގޮސް އޮތް ކަމެއް ފަޅު ހިއްކުން. މީގެ ސަބަބުން ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ މުޅި ދިވެހިރާއްޖެއަށް ފެތުރެން ޖެހޭ ޓޫރިޒަމް މުޅި ދިވެހިރާއްޖެއަށް ނުފެތުރި ވަކި ތަންކޮޅެއްގަ ނޫނީ ވަކި ސަރަހައްދެއްގަ މިކަން ހިނގާގެން މިދަނީ. އެއީ ފަޅެއް އޮތަސް، ހަލެއް އޮތަސް ހިއްކާގެން މިހާރު މާލޭ ސަރަހައްދާ އަދި މާލެ ކައިރި ސަރަހައްދުތަކުގަ ފަތުރުވެރިކަން ތަރައްގީ ކުރަމުން މިދަނީ. މިކަން މިގޮތަށް ކުރެވޭނެ، މިކަން މިގޮތަށް ކުރުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ހުއްޓާލަން. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ޓޫރިޒަމް ތަރައްގީވެގެން ދާއިރު، އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ފަޅުތައްވެސް، ފަރުތައްވެސް. އެއީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ޓޫރިސްޓުން މި އަންނަނީކީ އެތާ ކޮޓަރިތަކުގަ ތިބެ ނިދާލާކަށް ނޫން. އަޅުގަނޑުމެންގެ ކަނޑުއަޑީގެ ރީތި މަންޒަރު ބަލާލަން، އަޅުގަނޑުމެންނަށް މިއަދު ހަގީގަތުގައި ދިމާވެފައި އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ، އަޅުގަނޑުމެންގެ ފަޅުތައް ހިއްކާ ހިއްކުން އިތުރުވެގެން ގޮއްސަވާ މިންވަރު. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޓޫރިސްޓުން ފީނާ ރީތި މަންޒަރު ބަލަމުން ދިޔަ އެތައް ފަރެއް، އެތައް ފަޅެއް މިހާރު ވަނީ ހަލާކުވެގެން ގޮސްފަ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މިފަދަ ގާނޫނަކަށް ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ކަނޑައަޅަން އެބަ ޖެހޭ އެއްވެސް އަތޮޅެއްގަ ފަޅުރަށް އެކަށީގެންވާ އަދަދަށް ހުރިކަމަށް ވެއްޖެޔާ، އެ ރަށްތައް ހުސް ނުވަނީސް އެ އަތޮޅަކުން އެއްވެސް ފަޅެއް ހިއްކުމުގެ ފުރުސަތު ނުދިނުމަށް. އޭގެ ނަތީޖާއަކަށް ވާނީ ހަގީގަތުގައި އަޅުގަނޑުމެންގެ ގުދުރަތީ ރަށްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ތަރައްގީވެގެން ގޮސް، މުޅި ރާއްޖޭގެ ސަރަހައްދަށް މި ފަތުރުވެރިކަން ބެހިގެން ދިޔުން. ހަމަ މިއާއެކު އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ ކައުންސިލްތަކާ ހަވާލުކޮށްފަވާ ފަޅުރަށްތައް އޭގެ ނާޖާއިޒް ގޮތުގަ ބައެއް ކައުންސިލްތަކުން މި ބޭނުންކުރާ ކަން އަޅުގަނޑުމެން އެބަ ފާހަގަކޮށްލަން ޖެހޭ. އެކި ކައުންސިލްތަކުން އެކި ގޮތަށް ކުއްޔަށް ދިނުމާ، ވަރުވާޔަށް ދިނުމާ، ނޫނީ އެހެން ގޮތްގޮތަށް ބޭނުންކުރުން. މިކަން އުސޫލެއްގެ ތެރެއިން، މިސާލަކަށް މި ގާނޫނު ބުނާ ގޮތުން ވެއްޖެޔާ، ޓޫރިޒަމްގެ މަސައްކަތަކަށް ނޫނީ ފަތުރުވެރިކަމުގެ މަސައްކަތަކަށް އެ ރަށެއް ދޭ ހިސާބުން އެ ރަށެއް އޮޓޮމެޓިކުން ސަރުކާރުގެ ބެލުމުގެ ދަށަށް އެއީ. ހަގީގަތުގަ މީ އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެއީ މި އަޅުގަނޑުމެންގެ ޓޫރިޒަމަކީ އަޅުގަނޑުމެންގެ މުޅި އިޤްތިޞާދުގެ އެންމެ މައި ތަނބުކަމަށް ވާއިރު، މިކަން އެއް އުސޫލެއްގެ ދަށުން އެއް ހަމައެއްގެ މަތިން މިކަން ކުރެވިގެން ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި ހަމަ މިއާއެކު އަޅުގަނޑުމެން އެބަ ފެނިގެން ދޭ ބައެއް ވިޔަފާރިވެރިން، އިނގޭތޯ؟ ބައެއް ވިޔަފާރިވެރިން 10 12 ރަށް ނަގާ އެއްވެސް ރަށެއް ނެހެދި، އެމީހުންގެ ކާފަ ދަރިންނަށް މާމަ ދަރިންނަށް ދަންދެން ރިޒާވްކޮށްފަ މި ބަހައްޓަނީ. މީގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ތިއްބެވި ވަރަށް ހަރުދަނާ ކަމާއެކު ޓޫރިޒަމްގެ ވިޔަފާރި ކުރައްވާ ބޭބޭފުޅުން، އެފަދަ ބޭފުޅުންނަށް އެބޭފުޅުން ރަށެއް ތަރައްގީކޮށް ނިމުމަށްފަހު ދެވަނަ ރަށެއް ލިބޭނެ ފަސޭހަ އިންތިޒާމެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަޖައްސަން. އެފަދަ ކުންފުނިތަކަށް އެފަދަ ބޭބޭފުޅުންނަށް ފަސޭހަކަމާ އެއްކޮށް ރިސޯޓްތައް ތަރައްގީކުރުން، ތަރައްގީކޮށް މި ރާއްޖެއަށް އިންވެސްޓް ކުރުމުގެ ފަހި ފުރުސަތުތަކެއް މިފަދަ ގާނޫނުގެ ތެރެއިން ހަމަޖައްސަން ޖެހޭކަން އަޅުގަނޑު ގަބޫލުކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުން މަޖިލީހަށް ސަރުކާރުން ހުށަހަޅާ ފަޅުރަށާ ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލް ތިނަދޫ އުތުރު ދާއިރާގެ މެމްބަރު ސައުދުﷲ ޙިލްމީ ހުށަހަޅާ ދެއްވީތީ އަޅުގަނޑު ވެސް އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އާދެ، މިހާރު ހުރި ގާނޫނުތަކަށް ބަލާފަ، މި އެ ގާނޫނުތަކަށް ވަރަށް ހަރުދަނާ ގާނޫނެއް މި ވަގުތު މި އިސްލާހުތަކުގަ ވަނީ، ނޫނީ މި އާ ގާނޫނުގަ ވަނީ. އިއްޒަތްތެރި ރައީސް، އެހެން ނަމަވެސް، އަޅުގަނޑު ކަންބޮޑުވާ ކަންތައްތަކެއް އެބަހުރި މި ގާނޫނުގަ. ފުރަތަމަ ކަމަކަށް، ރަށެއް ނޫނީ ފަޅެއް ވަކި ކަމަކަށް ކަނޑައަޅާނީ ކާކުތޯ؟ ކާކަށްތޯ އިހްތިޔާރު އޮތީ؟ 5 އަހަރަށް ވެރިކަން ކޮށްފަ، ވެރިކަމަށް ރައްޔިތުން ހޮވާފަ ހުންނަ ބޭފުޅަކަށް އަޅުގަނޑުމެން މުޅި ދިވެހިރާއްޖޭގަ ހުރި ފަޅުތަކާ ފަޅުރަށްތައް ހިތުހުރި ގޮތަކަށް ބަހާލަން ހުއްދަ ދޭނީތޯ؟ އެއްވެސް ކަހަލަ އަޅުގަނޑުމެން ކޮންޓްރޯލެއް ނެތި. އެއީ އަޅުގަނޑުމެން ނިންމަންޖެހޭ ކަންތައް. ކައުންސިލްގަ ކިހާވަރެއްގެ ބާރެއްތޯ އަޅުގަނޑުމެން ދޭނީ؟ އަތޮޅުތަކަށް ކިހާ ބާރެއްތޯ ދޭނީ؟ މި ގާނޫނުން އަދި އެބައެއް ނެތް. ދެވަނަ ކަމަކީ، ރަށެއް ވަކި ކަމަކަށް ކަނޑައަޅާއިރު، ކޮންކަހަލަ ސިފަތަކެއް ހުރި، ކޮންކަހަލަ ރަށްތަކެއްތޯ ދަނޑުވެރިކަމަށް ބަހައްޓާނީ، ކޮންކަހަލަ ރަށްތަކެއްތޯ ފަތުރުވެރިކަމަށް ބަހައްޓާނީ މިވެސް ނިންމަވި. ވަރަށް ރީތި ފަތުރުވެރިކަމުގެ ވަރަށް ޕޮޓެންޝަލް ރަށްރަށްވެސް އެބަހުރި ދަނޑުވެރިކަމަށް ދޫކުރެވިފަ. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑު ބަލާލަން ޖެހޭ ކަމަކަށް. ދެން އަޅުގަނޑު އެންމެ ބޮޑު ކަންބޮޑުވާ ކަމަކީ، ހަމަ ގައިމުވެސް މާލެ އަތޮޅުގަ މިހާރު ފަޅުރަށެއް އަދި ފަޅެއްވެސް ނެތް. އެހެންވީމަ ދިވެހިރާއްޖޭގަ އޮތީ، ދިވެހިރާއްޖެ ދިރިއުޅެން ތިބީކީ އަޅުގަނޑުމެން މި ޖީލު އެކަންޏެއް ނޫން އިއްޒަތްތެރި ރައީސް. އަދި ދިވެހި، އަދި އިންސާނުން އެކަންޏެއް ވެސް ނޫން. ދޫންޏާ މަހާ އަދި އެހެން އެއްޗިތައް ވެސް މި ރާއްޖޭގަ އުޅެން އެބަ ލައްވާފަ ހުރި ތަކެތި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ހުރިހާ ތަނެއް ހިއްކާ ހަލާކުކުރަން މި ޖީލަށް އެބައޮތްތޯއޭ؟ އެއީ ރަނގަޅު ގޮތެއްތޯއޭ؟ އެހެންވީމަ ގާނޫނާ ގާނޫނު އަސާސީ ކޮންމެސް ވަރެއްގެ މިންވަރެއް ކަނޑައަޅަން އެބަޖެހޭ މި ރާއްޖޭގެ ރަށްތަކުގެ ތެރެއިން ބައެއް ހިމާޔަތް ކުރެވޭނެ ގޮތެއް. މީ އޭރަކުންނަ ރައީސް، މި ގާނޫނު އޮތްގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑެތި ބާރުތަކެއް ދީފަ މި އޮންނަނީ. އެހެންވީމަ އެގޮތުގެ މަތިން އަޅުގަނޑުމެންނަށް އެގޮތަށް ބާރުތަކެއް ދީފިއްޔާ، މި ދިވެހިރާއްޖެ ދެން އޮތް ޖީލުތަކަކަށް ނޯންނާނެ މި. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ރިސޯސްތައް އަޅުގަނޑުމެން ބޭނުންކުރާ އަޅުގަނޑު ވިސްނާލަންޖެހޭ މިކަހަލަ ކަންތައް. އޭގެ ތެރެއިން އަޅުގަނޑުމެން ކަންބޮޑުވާ އެއް ކަމެއް އިނގޭތޯ ދިވެހިރާއްޖެ ފަޅުތަކާ، ދިވެހިރާއްޖެ ރަށްތައް މި ކުއްޔަށް ދިނުމުގަ މިހާރު އަޅުގަނޑުމެން މިއަދު މި ތަންކޮޅެއް ކުރިން ބަހުސް މިކުރި އެސްއީޒެޑު ގާނޫނަށް ޓައުންޝިޕް ގެނެސްގެން ހަމަ ރީއްޗަށް ރިސޯޓަކަށް ހަދަން އެމްޑީޕީ ސަރުކާރުގެ 260 ދެ ކޮޓަރި ބޮޑު މި މަތީ ފަންތި ރިސޯޓެއް ހަދަން ދީފަ އޮތް ތަނެއް ކުއްލިއަކަށް ބޭރު މީހުން ދިރިއުޅޭ ދިވެހިރާއްޖޭގެ އިހްތިސާސް ސަރަހައްދުން ކަނޑާފަ ބަޔަކަށް ދިވެހިރާއްޖެ ބައެއް ވިއްކާލީ. މި ކިހިނެއްތޯ މިކަން ކުރާނީ؟ މި އަޅުގަނޑުމެން މިކަހަލަ ގާނޫނުތައް އަންނައިރު ވިސްނަން ޖެހޭ ކަމަށް. މިއަދު މި މަޖިލީހުގަ ބަހުސް ކުރަމުން އަޅުގަނޑުމެން މިއުޅެނީ މުޅި އެތި އޮޅުވާލަން. އަޅުގަނޑުމެން މި ކިޔަނީ ދިވެހިރާއްޖޭގެ ސަރަހައްދެއްގަ ނޫޅޭ، ދިވެހިރާއްޖޭގެ އުނިކޮށްފައިން ސަރަހައްދެއްގަ ދިރިއުޅޭ ބަޔަކަށް ވިސާ ދީގެން ދިވެހިރާއްޖެ އިޤްތިޞާދަށް ކޮން ފައިދާއެއްތޯއޭ އޮތީ؟ ކޮން ފައިދާއެއްތޯ އޮތީ؟ ނިޒާމާ ބެހޭ މައްސަލައަކަށް ފުރުސަތު މިއަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. އިއްޒަތްތެރި ރައީސް، ބަހުސް ކުރެވެމުން މިދަނީ ފަޅުރަށްތައް ކުއްޔަށް ދިނުމާ ބެހޭ ބިލު. އެހެންވީމަ، އެ ބިލު ވާހަކަ ދައްކަވާއިރު ޑޮކްޓަރ ޝަމްހީދު ދެންމެ އިއްޒަތްތެރި މެމްބަރަށް ވަޑައިގެންނެވީ އެ ބިލުން ބޭރަށްވީމަ، އެއީ ނިޒާމާ ބެހޭ މައްސަލައެއް ކަމަށް ގަބޫލު ކުރެވޭތީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ ބަލައިގަންނަން. މިހާރު ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާ އިއްޒަތްތެރި މެމްބަރު ކުރިމަތީގަ އޮތް ބިލަށް ބަހުސްކޮށްދެއްވުން ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި އަޅުގަނޑު މި ބަހުސް ކުރަނީ ފަޅު ރަށާ ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ގާނޫނު. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ދިވެހިރާއްޖޭގަ ނޫން އަތޮޅުގަ އޮތް 700 ހެކްޓަރުގެ ފަޅެއް ބޭރު ބަޔަކަށް އަޅުގަނޑުމެން ރިސޯޓެއް ހަދަން ދިނީމާ، އެ ރިސޯޓް ހަދާ ހިއްކާ ނިމުނު ފަހުން، އެއީ ދިވެހިރާއްޖޭގެ އާންމު ގާނޫނުތައް ނުހިނގާ ގޮތަށް އެސްއީޒެޑަކަށް ބަދަލުކޮށްފަ، އެތާގަ ބޭރު މީހުންނަށް ދިރިއުޅޭ މަގުފަހިވާ ގޮތަށް ގާނޫނެއް ހަދާ ޕާލް ވިސާ ކިޔާ ވިސާ ޕްރޮގްރާމެއް ހިންގަން އެކަން ކުރަން އުޅޭ ވާހަކަ. މީ މެލޭޝިޔާގަ ހިންގާ އާންމުކޮށް މި ހިނގާ މި ހުޅުމާލޭގަ ހުރި އެޕާޓްމަންޓެއް މީހަކު ބައްލަވާގަތީމަ އަޅުގަނޑުމެން ވިސާ ދިނީމަ ރަނގަޅު. އެމީހާ ގޮސް އެތާ ކާރި ކެފޭއަކުން ސައިވެސް ބޯނެ. އަދި އެމީހާ ކާރެއްވެސް ނޫނީ ބައިސްކަލް ސައިކަލެއްވެސް ގަނެފާނެ ރާއްޖެ ބާޒާރު. ބައްލަވާ، މި އެސްއީޒެޑުގަ މި ޓައުންޝިޕްގަ ދިރިއުޅޭ ބައެއްގެ ފަރާތުން ދިވެހި ރައްޔިތަކަށް ލިބެނީ ކޯއްޗެއްތޯއޭ؟ މި ދިވެހިރާއްޖެ އިހުތިސާސް ނުހިނގާ ސަރަހައްދެކޭ. މިއޮތީ ރާއްޖެ ބައެއް ކަނޑާ ދީފަ އެހެން ބަޔަކަށް. އެހެންވީމަ މިއާ އަޅުގަނޑުމެން އާންމުކޮށް ގައުމުތަކުން މިދޭ ވިސާޔާ މުޅިން ތަފާތު. އެހެންވީމަ މި ރާއްޖޭގަ ބައެއް މިގޮތަށް ފަޅުތަކުގެ ބިލުގެ ވާހަކަ މި ދައްކަނީ. މިގޮތަށް 700 ހެކްޓަރުގެ ބިމެއް ބޭރު ބަޔަކު ދިރިއުޅޭކަށް ނުދެވޭނެ. އަޅުގަނޑު މި ދައްކަނީ އެގޮތަކަށް ނުދެވޭނެ. އެގޮތަކަށް ނުދެވޭނެ. ދިވެހިރާއްޖޭގެ ބައެއް ހަމައެކަނި އެކްސްކްލޫސިވްކޮށް ބޭރު މީހުން އުޅޭ ސަރަހައްދަކަށް ހަދާކަށް ނުދެވޭނެ. އެހެންވީމަ އެގޮތަށް އެއީ މި ގަރާރު ފަޅުރަށްތައް އެގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އެ ބާރު ދީގެން ނުވާނެ. އެހެންވީމަ އެއީ ދިވެހި ރައްޔިތުން މިދިޔަ ރިޔާސީ އިންތިހާބުގަ ނިންމާފަ ނިންމުމެއް. ދިވެހިރާއްޖެ ތަންކޮޅެއްވެސް އެހެން ބަޔަކަށް ދޭކަށް ދިވެހި ރައްޔިތުން ނޭދޭ. އެހެން ކަމަށްވާނަމަ އެ ނިންމުން މަތީގަ އަޅުގަނޑުމެން ތިބެން ޖެހޭނެ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ފަޅުތަކާ ރަށްތައް މިހެން ރައީސުލްޖުމްހޫރިއްޔާ ބޮޑެތި ބާރުތައް ލިބޭ ގޮތަށް ދިނީމާ، ވާ ގޮތް އަޅުގަނޑުމެން ފެނުނީ ނޫން އަތޮޅުން ބައެއް ދިވެހިރާއްޖެ އިހްތިސާސުން ކަނޑާފަ ބޭރު ބަޔަކަށް ދީފަ އޮތީ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ފަޅުރަށާއި ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލު ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާގެން އަޅުގަނޑުމެން ބަހުސް ކުރިއަށް ގެންދާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހެނީ، އިއްޒަތްތެރި ރައީސް، ޤާނޫނު އަސާސީގެ 22 ވަނަ މާއްދާގަ ބަޔާންކުރަނީ، ދިވެހިރާއްޖޭގެ ގުދުރަތީ ތިމާވެއްޓާއި ދިރޭތަކެތީގެ މުއްސަނދިކަމާއި ގުދުރަތީ ވަސީލަތްތަކާއި ރީތިކަން މިހާރުގެ ޖީލްތަކަށާއި އަންނާން އޮތް ޖީލްތަކުގެ މަންފާއަށްޓަކާ ރައްކާތެރިކޮށް ދެމެހެއްޓުމަކީ ދައުލަތުގެ އަސާސީ ވާޖިބެއްކަމުގަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ކުރިމަތީގަ ހުށަހެޅިފާ މިވާ ބިލުން، މި ބިލު ފާސްވެ ނިމޭ ހިސާބުން ފެށިގެން ދިވެހިރާއްޖޭގެ ފަޅުރަށާ ފަޅުތައް ހަމައެއް އުސޫލެއް ނެތި ބޭރުގެ ފަރާތްތަކަށް އަދި ބޭނުން ކޮންމެ ފަރާތަކަށް ދިނުމުގެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް، އެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްމައްޗަށް ދޫކޮށްލެވިގެން މިދަނީ. އިއުލާނު ކުރެވިގެން ދޫކުރެވޭ ހާލަތްތަކާ، އިއުލާނު ކުރުމެއް ނެތި، ޕްރޮޕޯސަލް ހުށަހަޅާ ފަރާތްތަކެއް ހުށަހަޅާ ޕްރޮޕޯސަލެއްގެ މައްޗަށް ބިނާކޮށް، ދޫކޮށްލުމުގެ ބާރު މިހާރު މި ދޫކޮށްލެވެނީ އިއްޒަތްތެރި ރައީސް. މިހާރު ބައެއް ރަށްރަށުގެ ކައުންސިލްތަކުގެ އިހްތިސޯސްގަ ހިމެނޭ ރަށްތައް ވެސް، އެ ކައުންސިލްތަކުގެ ބާރު ނުހިމެނޭ ގޮތަށް، އެ ކައުންސިލްތަކަށް އެ ރަށާ އެ އިހްތިސޯސްގަ ހިމެނޭ ރަށްތަކުގެ ކަންކަން ކުރުމުގެ ބާރު ދީފަ އޮތް ނަމަވެސް، އެރަށާމެދު ގޮތްނިންމުމާ ބެހޭ ގަވާއިދު ހެދުމުގެ ބާރު ވަޒީރުންނަށް ނުވަތަ މިނިސްޓްރީތަކަށް ދީފަ މި ގާނޫނުގަ ނުވަތަ މި ހުށަހެޅިފާ ބިލުގަ މިއޮތީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދައްކަން މިއުޅޭ އެއްވާހަކަޔަކީ، ދިވެހިރާއްޖޭގެ ވަރަށް މަޝްހޫރު ރަށްބަރިއެއް، ރަށްތަކެއް ހިމެނޭ ސަރަހައްދެއް. ކަންދިމާކުރި ގޮތުން އަޅުގަނޑު ނިސްބަތްވަނީ މި ސަރަހައްދަށް. އިއްޒަތްތެރި ރައީސް، މީނީ ކެންދޫ. ކެންދޫ، ދެން މީނީ ގެމެންދޫ، ހުޅުދޫ، ފުނަދޫ، އުނޑޫދޫ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖެ ޕްރޮމޯޓް ކުރުމަށްޓަކާ، މާކެޓް ކުރުމަށްޓަކާ، ދިވެހިރާއްޖެ ކިޔާގެން ދުނިޔޭގެ ކޮންމެ ތަނެއްގާ ބަޔަކު ވާހަކަ ދެއްކި ކަމުގާވި ނަމަވެސް، މި ފަސްރަށް ހިމެނޭ، މި ރަށްބަރި ހިމެނޭ ފޮޓޯތައް، ފޮޓޯ ޖަހާގެން، މައްސަލައެއް ނެތް ބޭރުގެ ތަނެއްގަ ސްޓޯލެއް ހެދިޔަސް ވެސް، ފެއާއަކަށް ދިޔަސް ވެސް، އަދި ރާއްޖެ ޕްރޮމޯޓް ކުރުމަށްޓަކާ ރޯޑް ޝޯއެއް ބޭއްވި ކަމުގާވީ ނަމަވެސް އިއްޒަތްތެރި ރައީސް، މި ރަށްބަރި އެ ހިމެނޭ ފޮޓޯ އެބަ ބޭނުން ކުރޭ. އެހެން ނަމަވެސް މި ރަށްބަރި، މި ރަށްތަކުގެ އަހުލުވެރިންނަކީ ކެންދޫގެ އަހުލުވެރިން، ކެންދޫ އަތޮޅު މި އަތޮޅަކީ އަސްލު ހަގީގަތުގަ. އެހެން ނަމަވެސް ކެންދޫއާ ކެންދޫގެ ރައްޔިތުންނަށް މި ފޮޓޯ ވިއްކާގެންނެއް ހަމަ އެއްވެސް މަންފާއެއް އިއްޒަތްތެރި ރައީސް ނުކުރޭ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ހުށައެޅިފަ މިއޮތް ގާނޫނު ފާސްވާ ހިސާބުން ފެށިގެން މިހިރަ ރީތި ރަށްތައް، މި ގުދުރަތީ ގޮތުން މިހިރަ ރަށްތައް، މި ހުރި ސިފަ ގެއްލޭ ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާއަށް ބޭނުން ފަރާތަކަށް ބޭނުން ކަމެއް ކުރުމަށް ދޫކޮށްލެވިއްޖެ ކަމުގަ ވާނަމަ އިއްޒަތްތެރި ރައީސް، މި ރަށްތަކާ ނުވަތަ މި ރަށްތައް ބޭނުންކޮށްގެން މިހާރު ދިވެހިރާއްޖެ ޓޫރިޒަމް ޕްރޮމޯޓް ކުރާ ކުރުމަށް އޭގެން އަސަރުތަކެއް ކުރުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑު މި ފުރުސަތުގަ ދިވެހި ސަރުކާރަށް އިއްޒަތްތެރި ރައީސް ގޮވާލަން ބޭނުން މި ރަށްތައް މިގޮތުގަ ބާއްވަދޭށޭ. މި ރަށްތައް ހަލާކުކޮށް ނުލާށޭ. މި ގާނޫނުން ވެސް ކަނޑައަޅާގެން ނަމަވެސް މި ރަށްތައް މީ އެއްވެސް ކަހަލަ އިންވެސްޓްމަންޓެއް ކުރެވޭ ރަށްތަކެއް ގޮތުގަ ނުވަތަ އެ ރަށްރަށުގެ އެ ވެޖިޓޭޝަން އަސްލު ގެއްލޭނެ ފަދަ ގޮތަކަށް އެއްވެސް ޒާތެއްގެ އިންވެސްޓްމަންޓެއް އެތަންތަނުގަ ނުކުރެވޭނެ ގޮތަށް އެ ރަށްތައް ބާއްވާ ދިނުމަށް. އެއީ ކުރިއަށް އޮތް ޖީލްތަކަށް ދިވެހިރާއްޖެ ޕްރޮމޯޓް ކުރުމަށްޓަކާ، އަދި ދިވެހިރާއްޖޭގެ މި ރީތި ޖަޒީރާ ވަންތަކަން ދެއްކުމަށްޓަކާ ހަމަ ކޮންމެހެން މުހިއްމު ކަމެކޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ބިލު ފާސްވާ ހިސާބުން ފެށިގެން އެ ބާރު އެބަ ދޭ. ދެން އޮންނާނީ ހެޔޮ ލަފާ ވެރިޔަކު އަތުވެއްޖެ ކަމުގަ ވާނަމަ ނުވަތަ އަޅުގަނޑު ދެންމެ ފައްޓަމުން މި ވިދާޅުވީ، މި ދެންނެވި ގާނޫނު އަސާސީގެ 22 ވަނަ މާއްދާގައި އެބުނާ މަފްހޫމް ޔަގީންކަމާއެއްކޮށް އެ ދެމެހެއްޓުމަށްޓަކާ ވެރިކަން ކުރާ ވެރިޔަކު އަތުވެއްޖެ ކަމުގަ ވާނަމަ އެ ފުރުސަތު ލިބިދާނެ. ހަމަ އެހެންމެ އިއްޒަތްތެރި ރައީސް، މި ގާނޫނަށް، މި ބިލަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ސަރުކާރުގެ ލެޖިސްލޭޓިވް އެޖެންޑާގަ ހިމެނިފައި ބިލެއް ނޫން މި ބިލަކީ. ސަރުކާރުން އިއުލާން ކުރި ލެޖިސްލޭޓިވް އެޖެންޑާގަ 213 ބިލެއްގެ ވާހަކަ ބަޔާންކޮށްފަ އެބައޮތް. އެހެންނަމަވެސް އެ ބިލްތަކުގެ ތެރޭގަ މި ގާނޫނުގެ ވާހަކަ ނުވަތަ މި ބިލުގެ ވާހަކަ އިއްޒަތްތެރި ރައީސް ބަޔާން ކުރެވިފައެއް ނެތް. ދެން އަޅުގަނޑުމެން ވިސްނާލަން މިޖެހެނީ ލެޖިސްލޭޓިވް އެޖެންޑާގަ ނެތް ބިލެއް ކުއްލިއަކަށް މަޖިލީހަށް އައިސް މި ކުރަން މިއުޅެނީ ކީއްތޯ؟ އަޅުގަނޑަށް އިއްޒަތްތެރި ރައީސް މިއަދު ފެންނާން އޮތް ތަނަކީ ސަރުކާރުގެ ފަރާތަކުން ބިލެއްވެސް ގާނޫނަކަށް އިސްލާހެއްވެސް ބަދަލެއްވެސް ނުގެނޭ ވައްކަން ކުރަން ނޫން ގޮތަކަށް. އެމަ މި ބިލުވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، އަޅުގަނޑަށް ފާހަގަވެ މިދަނީ ރާއްޖޭގެ ރަށްތަކެއް ނުއަގުގަ ބޭނުން ފަރާތްތަކަކަށް ހިތުހުރި ގޮތަކަށް ވިއްކާލުމުގެ މަގްސަދުގަ ކުއްލިއަކަށް ފާސްކުރަން އުޅޭ ގާނޫނެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފަޅުރަށާއި ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލު މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވި ކަމަށްޓަކާ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ހަގީގަތުގަ މިއަދު މި ހުށަހެޅިގެން އަޅުގަނޑުމެން ބަހުސް ކުރަމުން މިދާ ބިލަކީ، މި ބިލުގެ ސަބަބުން ކުރީގަ އަޅުގަނޑުމެން އަމަލު ކުރަމުން މި އަންނަ 20/98 މި ގާނޫނު އުވިގެން ދިއުން ނަތީޖާއަކަށް ވަނީ ފަޅާ ފަޅު ރަށްރަށާ މިފަދަ އިޤްތިޞާދީ ހަރަކާތްތައް ހިންގުމަށް ނުވަތަ ރާއްޖޭގެ މިބޭފުޅުން މި ދެންނެވި ގޮތަށް މި ނާޒުކު ތިމާވަށީގެ މައްޗަށް މި އެކުލެވިފަ މިއޮތް ކުޑަކުޑަ ޖަޒީރާ ގައުމުގެ ހުރި މަދު ވަސީލަތްތައް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރުމަށް އެޅިގެންދާނެ ވަރަށް ހަރުދަނާ ފިޔަވަޅެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެން. މިހެން މިދެންނެވީ ފާއިތުވި ދުވަސްތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މިއަދާ ހަމައަށް އައިރު، މި ރާއްޖޭގެ ހުރި މިފަދަ ރަށްތަކާ ފަޅުތައް ރައްޔިތުންނަށް ރާއްޖެއަށް އޭގެ އެންމެ މަންފާވާ ގޮތަކަށް ނޫން ބޭނުންކުރެވިފަ މިހިރީ. މާނަޔަކީ ވެރިކަމަށް އަންނަ ފަރާތްތަކުން ވެރިކަމުގެ ޖާހަތު، ވެރިކަމުގެ ބާރާ އާރު ގަދަކޮށް، އަނެއްކާވެސް އެމީހުން ވެރިކަމުގެ އިތުރަށް ތިއުމަށްޓަކާ މި ދެންނެވި ފަޅުތަކާ ރަށްތައް ހިތުހުރި ގޮތަކަށް، ދިވެހި ރައްޔިތުންނަށް ގެއްލުންވާ ގޮތަށް، ދިވެހި ގައުމަށް ގެއްލުންވާ ގޮތަށް، އެއްވެސް ވަރަކަށް ބެލުމެއް ނެތި، އޭރަކު އޮންނަ ސަރުކާރެއްގެ މަޖިލީހުން ކަމުގަ ވިޔަސް، ކަންތައްތައް ނިންމައިގެން ބޭނުން ކުރަމުން ދިޔަ މަންޒަރު އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް ފެނިފަ މިއޮތީ. މިއީ އެއްވެސް ހާލެއްގަ ދެބަސްވެވޭނެ ކަމެއް ނޫން. މިއަދު މިބޭފުޅުން ކަންބޮޑުވެގެން މި އުޅުއްވަނީ. މިބޭފުޅުންނޭ ދެންނެވީ މާބޮޑު އިތުރު ބަޔަކު މިތާކު ނެތް. މިއޮތީ ދެފިކުރެއް. އެއީ ޑީއާރުޕީ، ޕީޕީއެމް، ޕީއެންސީން ފެށިގެން މިއަދުގެ ސަރުކާރާ ހަމަޔަށް. ދެން މިއައީ އެމްޑީޕީ. ރާއްޖޭގެ ރައްޔިތުންނަށް ހެވާ ލާބަޔާ މަންފާޔާ ހެޔޮ ގޮތްތައް ހޯދަ ދިނުމަށް ވަކާލާތުކޮށް، ވެރިކަމަށް އަންނަންވެގެން އެބޭފުޅުން ދެއްކި ވާހަކައިގެ ތެރޭގަ މިދެންނެވި މުއްސަނދިން މުއްސަނދިވެގެން ދަނީއޭ، ފަގީރުން ފަގީރުވެ ނިކަމެތިވެގެން ދަނީއޭ، ގައުމާ ރައްޔިތުން ބަނޑަށްޖެހެނީއޭ، ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތުކޮށް އެއްޗެއް ބުނާނެ ބަޔަކު ނެތޭ. މިހުރިހާ ވަކާލާތެއް ކޮށް، މިކަންކަން ދިވެހި ރައްޔިތުންނަށް ވިއްކައިގެން އައި ބަޔަކު. އަޅުގަނޑުމެންނަކީ ބިނާކުރަނިވި ފިކުރުގެ މީހުން ފެށުނީއްސުރެން. ޑީއާރުޕީ، ޕީޕީއެމް، ޕީއެންސީއަކީ މިދެންނެވި ފިކުރުގެ މީހުން. މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅު، ސަރުކާރުގެ ވިސްނުންފުޅަކީ މިދެންނެވި އުސޫލުގެ ތެރެއިން އިންސާފާ ހަމަހަމަކަމާ ގައުމާ ރައްޔިތުންނަށް މީގެ އެންމެ މަންފާ ކުރަނިވި ގޮތަށް މިހިރަ ގާނޫނުތަކުން އެ އުނިވެފަހުރި އުނިވުންތައް ނައްތާލާ، އަލުން މުޅިން އެހެން އާ ގާނޫނުތައް ގެނެސް، މިދެންނެވި އުސޫލުގެ ހަމަޔާ އިންސާފުގެ ތެރެއިން ގައުމާ ރައްޔިތުންނަށް އެންމެ ފައިދާވާ ގޮތަށް ރާއްޖެއާ ރާއްޖޭގެ މިދެންނެވި ބިމާ ކަނޑުގެ ސަރަހައްދުތަކުގަ ހުރި ފަޅާ، ފަޅުރަށްރަށާ، ގިރިޔާ، ހާހަލާ، ގޮނޑުދޮށްތަކާ، މޫދާ، މި ހުރިހާ ކަމެއްވެސް ރައްޔިތުންނަށް އޭގެ އެންމެ މަންފާ ކުރަނިވި ގޮތަށް ކަންތައްތައް ކުރުމުގެ ނިޔަތުގަ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންނަވާ ގާނޫނަށް މި ގެންނަވާ އިސްލާހުތައް ގެންނަވަނީވެސް، އާ ގާނޫނު މި ގެންނަވަނީވެސް. މީން އެއްވެސް ކަމަކީ، މީގެން އެއްވެސް ނާޖާއިޒް ފައިދާއެއް ރައީސުލްޖުމްހޫރިއްޔާ ސަރުކާރަކަށް ނެންގެވޭ ގޮތަކަށް ނޫން މި ގާނޫނު ބައްޓަންވެގެން މި އަންނަނީއަކީ. މީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް ވަރަށް ހާމަކަން ބޮޑުވާ ގޮތެއްގެ މަތިން ފުޅާ ދާއިރާގަ ބަހުސް ކުރެވި، ރައީސުލްޖުމްހޫރިއްޔާ ލަފާ އަރުވާ، އަދި އެމަނިކުފާނުގެ މި ކެބިނެޓް ވަޒީރުންނާވެސް ބައްދަލު ކުރައްވާ މަޝްވަރާކޮށް ނިމިގެން މިފަދަ ގާނޫނުތައް މަޖިލީހަށް މި އަންނަނީވެސް. އެހެންވެ އަޅުގަނޑު ދަންނަވާނީ މީ ވަރަށް ރަނގަޅު ނިންމުމެކޭ. ސަބަބަކަށް ވަނީ މީގެ ކުރީގަ މިދެންނެވި ގޮތަށް ވަކި ބައެއްގެ އަތްމަތީގަ ފަޅެއް އޮތަސް، ރަށެއް އޮތަސް އެ އޮންނަ ކޮންޓްރޯލް. އަދި މެދު އަދި އާދައިގެ ދަށްފަންތީގެ، މެދުފަންތިއަށްވުރެ ވެސް ދަށުގެ އަލަށް ވިޔަފާރި ފަށާ މި ދާއިރާއަށް ނިކުންނަވާ ބޭފުޅުންނަށް ވެސް މިހާރު ފުރުސަތުތައް ފަހިވެގެންދާ ފަދަ މުހިއްމު ގާނޫނެއް މީ. މީގެ ސަބަބުން ކުދި މެދުފަންތީގެ ވިޔަފާރިތައް އިތުރަށް ފުޅާވެގެން މިދަނީ. އޭގެ މާނަޔަކީ، އެބޭފުޅުންނަށް މި ފުރުސަތުތައް ލިބިގެން އެބަދޭ، މިސާލަށް ރަށްރަށް ވަރުވާއެއް ލިޔެގެން، އެ ރަށްރަށުގަ މި އަނެއްގޮތަށް ދަންނަވާކަންޏާ މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދަނީ ފަޅެއް އޮތިއްޔާ، ރަށެއް އޮތިއްޔާ، ޓޫރިޒަމް އެކަންޏޭ ނޫނީ ޓޫރިސްޓުން އެކަންޏޭ ބޭރުން މީހުން ގެނެސްގެން އެތާނގަ އެ ހިދުމަތް އެކަންޏޭ ދެވޭނީ. ނޫން، ނޫން، ދިވެހިރާއްޖޭގެ ރަށްތަކަކީ މިހާރު ދުނިޔޭގަ ވަރަށް ގިނަ ބޮޑެތި އިންވެސްޓަރުން ވަރަށް ގިނަ ކަންކަމަށް ބޭނުންވާ ފަދަ ގޮތަކަށް މި ރާއްޖޭގެ ރަށްތައް މިހިރީ، ފަޅުތައް މިހިރީ. އެމީހުން އަމިއްލައަށް މިކަންކަމަށް ވަރަށް ބޮޑެތި އިންވެސްޓްތައް ކުރާ ވާހަކަ އެބަ ދެކެވޭ. އެ ޝައުގުވެރިކަން އެބަ ފާޅުކުރޭ. ޚާއްޞަކޮށް މި މެދުއިރުމަތީގަ މި ފެނިގެން މިދާ ހަނގުރާމަޔާ ގުޅިގެން މި ނުތަނަވަސްކަމުގެ ތެރޭގަ ފުޑް ސެކިއުރިޓީއާ އަދި އެހެނިހެން މެރިކަލްޗާ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވަގުތު ހަމަވީ. އާދެ، ދެން މަޖިލީހުގެ ޖަލްސާ އޮންނާނީ 5 އޯގަސްޓް 2026 ވާ ބުދަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.